โอ้ ม่วนกั๋นแต๊ๆ ละ ศรัทธาญาติโยม เปื้อบ่หื้อเป๋นก๋านเสียเวล่ำเวลา ก็เจิญป้อหนานเจดีย์ได้ทักทายคุณผู้ฟังเนาะ ครับ กราบไหว้สาเมตตาบารมีธรรมในท่านพระครูสมุห์วิศวัตร วรกิจโจ ผู้อำนวยการสถานีคลื่น 104.50 เมกะเฮิรตซ์ เจ้าอาวาสวัดฝายหินนะครับ ไหว้สาท่านอาจารย์พระครูบัญญิกาสมัคร ญาณสีโล รองเจ้าอาวาสวัดฝายหินเน้อ เจริญพร พ่ออาจารย์ด็อกเตอร์ ครับ นมัสการท่านอาจารย์สามเณรอรักษ์ ปัญโญนันท์นะครับ สวัสดีป้อหนานเน้อ ครับ สวัสดีครับ ปี้พิสมัย สุริโยดร หัวหน้ารายการธรรมะคลายเครียดเน้อ เจ้า สวัสดีเจ้า แล้วก็กราบสวัสดีไปยังบรรดามิตรรักมวลชนคนหัวใจเดียวกันนะครับ มิตรรักแฟนรายการธรรมะคลายเครียดครับ ที่รับฟังอยู่ทางบ้านทุกท่านนะครับ อ่ะ วันนี้นะครับ ฟังธรรมว่า ฟังของวสันต์ จันทร์เปล่งเนี่ย พันตรีวสันต์ จันทร์เปล่ง ศิลปินแห่งชาติปีที่แล้วนะครับ อายุปัจจุบันนี่ก็คือเมื่อเกิด 2485 ก็ประเดี๋ยวนี้ก็ 83 84 ปี๋ 86 ขึ้นมาแล้วเนาะ โอ้ ประมาณ 84 เนาะ ขึ้นมาเป็น 84 แต่วันนี้เราจะฟังเพลง อาจจะมีบางเพลงที่ท่านบ่เคยได้ฟังเลยก็มีเนอะ ต่อไปก็พี่พิสมัยดำเนินรายการต่อเลยนะครับ เจ้า โทรเข้ามาได้เลยเจ้า นมัสการครับ ลุงเทพแหลมสิงห์เจ้า แฟนพันธุ์แท้ครับ วัน เจ้า ทาง เอาเพลงนี้เนาะ ม่วนดีครับเนาะ ครู เป็นหยัง ลำดวนครับเนาะ ครูลำดวนครับ นมัสการครับ ลุงเทพแหลมสิงห์กะ เอาลุงเพชรเนี่ยกะ อ๋อ โอเค ครูลำดวนน่ะ เออ วันลำดู วันลำดู มา แต่เพลงนี้มันเป๋นเพลงตี้เขารำวงกั๋นตลอดนะ เนาะ ครับ เจ้า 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 อันนี้ยาย เพลงของลุงก็อยาก เอากบจำศีล เออ กบจำศีล เอากบจำศีล จำศีลก่อนแต๊ ใก้เข้าสา กบจำศีลนี่ยายปอนกิ๋นก่อ กบจำศีล มันกิ๋นยำแต่กิ๋นปิ้งอีกอะยาย ไปจำศีลแล้ว ไปบ่ายอย่างแล้ว โอ้ มันต้องปอดมันตั๋วใหญ่ไปเรื่อยๆ เนาะ ยายพอเนาะ นมัสการ ท่านสมัครโดย เจริญพร ยายพร ครับ สามเณรรักโดย สวัสดี แล้วก็อาจารย์ นี่สูงจะได้ ครับผม สวัสดีครับ ยายพรครับ แล้วมาที่สมัยโดย แล้วก็ เจ้า มาให้เกียรติทุกคนเนอะ ตั้งมือไปไหนแล้วเนี่ย เจ้า ขอบคุณเจ้า เจ้า มาที่ตั้งมือจะได้ เจ้า เจ้า มา ขอบคุณเจ้า เนาะ ครับผม ยายพร ยายพรเพลงหยัง กบจำศีล กบจำศีล เออ กบจำศีล ครับ กบจำศีล กบจำศีลนี่จำ 3 เดือนเนาะ บ่ฮู้กำอัน จำศีล เจ้า เจ้า หวัดดีเจ้า เจ้า ปี้ต้อง เจ้า ปี้ต้องเอาเพลง แล้วแต่วาสนา โอ้โห ตรงกับไอ้หนุ่ยเป๊ะเลย คือเตือนนี้ไว้แล้วแหละ ถึงปี้ต้องมาขอนะ ก็ได้ฟังเลยล่ะ เออ เอานะ เอานะ เอาแน่เนาะ เจ้า เจ้า แล้วแต่วาสนา เออ แล้วแต่วาสนา ว่าไอ้หนุ่ยมันชอบ อ้าว ไป มาแถม 053226058 มา เจ้า สวัสดีเจ้า โอ้ งลูกเพชรนะครับ เจ้า อันนี้ ยัง โอ้ ยิ่งสวย ยิ่งโตยิ่งสวย อ๋อ แหล่งใหญ่แหล่งงาม อ๋อ แหล่งใหญ่แหล่งงาม แหล่งงาม ของลูกเพชรง ามพิลีเนาะ ฮะ ครับ งามพิลีเนาะ งามพิลี ขอบคุณครับ เจ้า เออ ใผก็ขอขนมเส้นน้ำยากะ ขนมจีนน้ำยา เออ เออ มันนักอยู่แล้ว นักขนาดเพลงนี้น่ะ ใผบ่ขอขนม ความรักเจ้าโป่งเจ้าคาเหรอ เออ นักกะ เพลงลุงเพชรนักกะ นักอยู่ นักกะ โอ้ เดือนยี่อะ น้ำลงเดือนยี่ เดือนย่อเหรอ เออ คืนฝนตกแล้ว ตี้ว่านั่งรถไฟตกรางอะ อ๋อ แล้วมันจะขอเข้ามาก็เจอเลยเจ้า มาแถมเน่อ 053 มาเลย 058 มา ใผจะขอเพลงลุงเพชรแหลมสิงห์ เห็นเหรอ เจ้า จ้า พี่กรจ้ะ เจ้า นมัสการพระครูใบฎีกาสมาเกียรติ ณ ศิโลค่ะ เจริญพรแม่กร นมัสการพระอาจารย์เณรลักษณ์ค่ะ สวัสดีแม่กร สวัสดีน้องไหมจ้า เจ้า สวัสดีพี่หนาน เจ็ดสี อินสม เตปิน ด็อกเตอร์ค่ะ ครับ สวัสดีครับผม พี่กรเอาเพลง พี่กรจะฟังเพลงหยัง อ่อนรักเจ้าขาค่ะ ฮะ พี่กรเอาเพลงความรักเจ้าขา ความรักเจ้าขาเนาะ เจ้าขา จ้ะ อ้าว มีอยู่ก่อ มีไหม มา มาเลย แล้วเพลงนั้นมันจื้อเพลงหยัง สามีเอารัก ฮะ อยากจะมีเมียสาว กลัวหุงข้าวไม่เป็น อันนั้นน่ะ มื้อเช้ามื้อเย็น ต้องให้ผัวทำครัวให้กินเนี่ย นะ ไว้ถามป้อหนานเหมือนกั๋นว่า เออ เดี๋ยวจะลองเสิร์ชดู เดี๋ยวลองเสิร์ชดู เออ ก็คือออก เออ มันมารุ่นเดียวกับเนี่ย กบจำศีลเนี่ย มาพร้อมเดียวกั๋นเนี่ย จำรัด ศรีวิเชียรน่ะแต่งอะ แล้วแต่เขาบอกว่าลืมจื้อมันไปละ นะ มา คุณผู้ฟังมีอยู่ก่อเจ้าตี้จะขอเพลง ขอมาได้เน่อ ถ้าบ่มีใผขอก็จะเปิดแล้ว ได้กี่เพลงแล้ว จะสมัคร ได้ 10 เพลง เออ ปอแล้วกั๋นนะ โอเค มา เล่นเป๋นเซตมันเลยเนาะ ก็ฟังเพลงตี้บ่เกยฟังเลยนะ บ่ได้มีใผเปิดเลยครับ บ่เกยได้ยินสักเตื้อ แค่มันจะมาได้มาขอนี่แหละ จ้ำเอ๋ย จ้ำจี้ จ้ำจี้มะเขือเปาะ กระเทาะหน้าแว่นพายเรืออบแอ่นอาบน้ำท่าไหน จ้ำจี้ปลาไหล เอาจี้ตรงไหนหนอจึงจะดี จี้ตรงปลายนิ้ว จ้ำจี้ปลาไหล จี้ใกล้ตรงนี้ จ้ำจี้ปลาไหล เอ้า จี้ตรงไหน ตรงเอวแหละดี จี้ตรงใบหู ก็ไม่รู้ ไม่ชี้ เอาจี้ตรงนี้ ตรงนี้ตรงไหน จี้ตรงหัวไหล่ จ้ำจี้ปลาไหล เอาจี้ จี้ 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 จ้ำเอ๋ย จ้ำจี้ จ้ำจี้มะเขือเปาะ กระเทาะหน้าแว่นพายเรืออบแอ่นอาบน้ำท่าไหน จ้ำจี้ปลาไหล เอาจี้ตรงไหนหนอจึงจะดี จี้ตรงข้างหลังเนาะ กระเทาะหน้าแว่น พายเรืออบแอ่นอาบน้ำท่าไหน จ้ำจี้ปลาไหล เอาจี้ตรงไหนหนอจึงจะดี จี้ตรงข้างหลังน้องก็ยังนั่งเฉย จี้ข้างให้เงย น้องก็เลยหยิกให้ จ้ำจี้ปลาไหล จี้ใต้รักแร้ น้องก็แย่น่ะสิ จี้ตรงคอน้อง น้องไม่จักมาจี้ เอาจี้ตรงนี้ ตรงนี้ตรงไหน จี้ตรงนั่นไง เอ้า จี้ตรงนั้น ก็ตรงหัวใจ๋น้องน่ะสิ จ้ำเอ๋ย จ้ำจี้ จ้ำจี้มะเขือเปาะ กระเทาะหน้าแว่น พายเรืออบแอ่นอาบน้ำท่าไหน จ้ำจี้ปลาไหล เอาจี้ตรงไหนหนอจึงจะดี พี่จับมือน้องร้องหือว่า เสียไก่ จับไหล่ดวงใจ๋ร้องต๋ายว่า เสียหัวหมู พี่ลองใหม่เลื่อนไปจับใบหู น้องร้องหู รู้ไหม รู้ไหม ว่าเสียใบสี จะห่วงทำไมดวงใจ๋จับนิดหน่อย ก็นวลน้องน้อยพี่รักและเป๋นแฟนของพี่ เคยเสียไก่เสียหัวหมูใบสี พี่ผิดผี แต่พี่มีเหตุผล พี่จับมือเพราะอยากดูนิ้วไปซื้อแหวนให้ จับหัวไหล่จะซื้อเสื้อใส่ให้หน้ามน พี่จับหูโปรดจงรู้เหตุผล จะให้นฤมลใส่ตุ้มหูคู่สวยๆ จะเสียอะไรยอมให้น้องทั้งนั้น ขอเพียงแจ่มจันทร์เมตตาปราณีพี่ด้วย พี่ลงสมัครรักเจ้าสาวคนสวย บอกพี่ด้วย ถ้ากอดคนสวยจะเสียอะไร จะเสียอะไรยอมให้น้องทั้งนั้น ขอเพียงแจ่มจันทร์เมตตาปราณีพี่ด้วย พี่ลงสมัครรักเจ้าสาวคนสวย บอกพี่ด้วย ถ้ากอดคนสวยจะเสียอะไร อย่างเข้าเดือนหก ฝนก็ตกพร่ำพร่ำ กบมันก็ร้องงึมงำ ระงมไปทั่วท้องนา อนหก ฝนก็ตกปรอยๆ หัวใจ๋พี่ร้องโอยโอย คิดถึงแม่ดอกก้านชาว ฝนตกลงมาคิดถึงขวัญต๋าน้องเจ้า ไม่เจอหน้าน้องแม่เหงา ใหญ่ครูน้อย ผ่านโรงเสร็จ สอนเสด็จจากประถมถึง ป.4 เงินเดือนก็อย่าใช้ ได้ชนปี แต่บางทีต้องขอข้าวหลวงตา ตอนเพลเพลเดือนเก้าราววันพุธ ครูโดนฉุดหายไปในกลางป่า เด็กน้อยๆ คอยครูผู้เมตตา อนิจจาครูโดนฆ่ากลางป่าดอย กบมันจำศีล จึงไม่ได้ยินเสียงกบ เคยร้องอบอบระเบ็งเซ็งแซ่ไปตามท้องนา เงียบและวังเวง เสียงเพลงเคยดังลั่นฟ้า เงียบหายหน้าตา ผู้คนบ่นหากันอึ้งทะนึง กลับมาแล้วนะ หายหน้าไปพักหนึ่ง เพราะหัวใจถูกนึ่ง รักหลอกจนซึ้ง จึงพึ่งรสพระธรรม เงียบไปใกล้กบจำศีล จึงไม่ได้ยินกบร้องงึมงำ กลับมาด้วยใจชุ่มฉ่ำ ลืมแล้วรอยช้ำ รอยร้าวเข้าใจ กบเลิกจำศีล ได้ยินเสียงร้องสดใส ตอนนี้ไม่รักใคร จะขอรับใช้ร้องเพลงให้แฟน โอ้ แฟนเพลงจ๋า หันหน้ามาแขน ต้อนรับรุ่งเพชรในหนาแน่น เหมือนดั่งแฟนๆ ได้เคยเมตตา เพลงฝนเดือนหก กบร้องดังลั่นก้องฟ้า ลืมแล้วหรือแฟนจ๋า รุ่งเพชรกลับมาหาแฟนเพลงอีกแล้ว เงียบไปใกล้กบจำศีล จึงไม่ได้ยินกบร้องงึมงำ กลับมาด้วยใจชุ่มฉ่ำ ลืมแล้วรอยช้ำ รอยร้าวเข้าใจ กบเลิกจำศีล ได้ยินเสียงร้องสดใส ตอนนี้ไม่รักใคร จะขอรับใช้ร้องเพลงให้แฟน โอ้ แฟนเพลงจ๋า หันหน้ามาอ้าแขน ต้อนรับรุ่งเพชรในหนาแน่น เหมือนดั่งแฟนๆ ได้เคยเมตตา เพลงฝนเดือนหก กบร้องดังลั่นก้องฟ้า ลืมแล้วหรือแฟนจ๋า รุ่งเพชรกลับมาหาแฟนเพลงอีกแล้ว พี่บอกแล้วว่าแล้วแต่วาสนา สุดแต่โชคชะตา จะเข่นจะฆ่าหรือว่าจะส่ง ได้มาพบน้องก็วาสนาแล้วโฉมยง ถ้าวาสนาของพี่ไม่ส่ง พี่เองก็คงจะสิ้นหวัง พี่บอกรักก็เพราะพี่รักจนหลง พี่หักใจไม่ลง สิ้นวาสนาน้ำตาจึงหลั่ง สงสารเถิดน้องอย่าให้พี่หมอง เพราะน้องชัง อยากมีแฟนเป็นฟ้าเป็นฝั่ง จะจนก็ช่างขอให้มีคู่ น้องนั้นมีวาสนาจึงมีเสน่ห์ ถึงใส่เพชรทองของเก๊ รับรองว่าเท่คนมองไม่รู้ แต่วาสนาของพี่มันสั้นจุดจู๋ คนเขาไม่อยากเหลียวดู เหมือนต้มปลาทูค้างคืนแท้ๆ ที่บอกแล้วว่าแล้วแต่วาสนา จึงต้องเสียน้ำตา เจ็บใจนักหนานอนดินนอนแผ่ เห็นหน้าพี่แล้วเจ้าทำเหมือนดังเห็นตุ๊กแก เพราะวาสนาของพี่มันแย่เหมือนดังตาแก่ขอทาน น้องนั้นมีวาสนาจึงมีเสน่ห์ ถึงใส่เพชรทองของเก๊ รับรองว่าเท่คนมองไม่รู้ แต่วาสนาของพี่มันสั้นจุดจู๋ คนเขาไม่อยากเหลียวดู เหมือนต้มปลาทูค้างคืนแท้ๆ ที่บอกแล้วว่าแล้วแต่วาสนา จึงต้องเสียน้ำตา เจ็บใจนักหนานอนดินนอนแผ่ เห็นหน้าพี่แล้วเจ้าทำเหมือนดังเห็นตุ๊กแก เพราะวาสนาของพี่มันแย่เหมือนดังตาแก่ขอทาน บ้านใกล้เรือนเคียงแต่เช้ายันเที่ยงจดเย็น แอบมองน้องอยู่ไม่เว้น เห็นน้องทุกวันพี่แสนปลื้ม ถ้าหากวันไหนไม่เห็นหน้าน้องชักทึมซึม สว่างสะท้อนสะลือสะลึม วันนั้นพี่ซึมอยู่ทั้งวัน เมื่อก่อนยังเล็กน้องยังเป็นเด็กขี้แย ออดอ้อนรบกวนพ่อแม่ จะกินขนมเสียงลั่น พี่อยากจะนอนน้องร้องหนวกหูพี่อยู่ทั้งวัน แต่เดี๋ยวนี้ไม่เป็นอย่างนั้น ยิ่งอยู่ใกล้กันยิ่งดี พูดถึงตอนนั้นอายุพี่ได้ 15 ส่วนตัวน้องยาตอนนั้นเพิ่งได้ 4 ปี เปลือยกายล่อนจ้อนร้องขี้มูกโป่งสิ้นดี ผิดกันไกลกับเดี๋ยวนี้ น้องสวยจนพี่อดรักไม่ไหว เมื่อยามได้เห็นใจนี้พี่เต้นตึกตึก ทุกวันทุกคืนพี่นึกว่าน้องจะรักพี่หรือไม่ ไม่กล้าจะบอกว่าพี่รักน้องเท่าใด กลัวว่าน้องไม่สนใจ พี่นี้จึงได้แต่มอง พูดถึงตอนนั้นอายุพี่ได้ 15 ส่วนตัวน้องยาตอนนั้นเพิ่งได้ 4 ปี เปลือยกายร่อนจ้อนร้องขี้มูกโป่งสิ้นดี ผิดกันไกลกับเดี๋ยวนี้ น้องสวยจนพี่อดรักไม่ไหว ามได้เห็น ใจ๋นี้พี่เต้นตึกตึก ทุกวันทุกคืนพี่นึก ว่าน้องจะรักพี่หรือไม่ ไม่กล้าจะบอกว่าพี่รักน้องเท่าใด กลัวว่าน้องไม่สนใจ พี่นี้จึงได้แต่มอง คนงามสามวัยโทรไม่เคลียร์คลอ รู้พี่ไม่หล่อ พอพี่ไม่รวย คนสวยไม่แล ยามกินยามนอน อาวรณ์อยู่ในดวงแก้ว อกพี่มีแผล ระทมไม่ไหว ทำไมเธอจึงถึงไม่เมตตา ความรักเจ้าข้า หายหน้าหายตาไม่เห็นเรือนกาย ยายจึงใจเข้ม ให้พี่ลำเค็ญเดียวดาย อยู่ในความรัก ความรักไม่เห็นสักที ความรักเจ้าขา เมตตาพี่บ้างได้ไหม โปรดจงเห็นใจ โปรดจงเยื่อใยไมตรี ขอยายแม่คุณ แม่คุณถึงทารุณพี่ เปลี่ยวหรือดี อกใจสะท้อน เธอเป็นเทพี พี่เป็นดอกหญ้า น้องรู้ไหมว่า น้ำตาพี่ตกอกมองยามนอน จงปราณีดวงใจอย่าได้อาทร พี่เฝ้าวิงวอน ความรักเจ้าข้า เจ้าข้า ความรักเจ้าขา เมตตาพี่บ้างได้ไหม โปรดจงเห็นใจ โปรดจงเยื่อใยไมตรี โอ้ยายแม่คุณ แม่คุณถึงทารุณพี่ เปลี่ยวหรือดี อกใจสะท้อน เธอเป็นเทพี พี่เป็นดอกหญ้า น้องรู้ไหมว่า น้ำตาพี่ตกอกมองยามนอน จงปราณีดวงใจอย่าได้อาทร พี่เฝ้าวิงวอน ความรักเจ้าข้า เจ้าข้า เราสาวหนุ่มจับกลุ่มร้องรำทำท่า รวมเล่นมอนซ่อนผ้า ถึงเดือนห้าสงกรานต์ มาเถิดนาคนดี อย่าให้พี่คอยตั้งนาน คอยแม่นางสงกรานต์ ทั้งคืนทั้งวันน้องยายไม่มา หรือน้องพี่ เจ้าหนีไปอยู่ที่ใด ลืมพี่แล้วหรือไร แม่นางสงกรานต์บ้านนา เจ้าเคยนัดกับพี่ ยายคนดีจึงไม่มา คืนสงกรานต์เดือนห้า พี่คอยตั้งตาไม่มีแม้เงา ทุกๆ ปีบ้านนามีแม่นางสงกรานต์ สนุกสนานคืนเดือนหงายใต้จันทร์บางเงา มีนางพญา มีทั้งรำวงเถิดเทิงกลองยาว เห็นแต่คู่อื่นเขา พี่เงียบเหงาไม่มีน้องนาง น้องรักพี่ ยังเคยแอบหนีพรอดกัน คืนที่มีแสงจันทร์ พรอดรักริมกองฟาง บอกว่ารักกับพี่ แต่เดี๋ยวนี้มาจืดจาง เหมือนวิมานรักพัง พี่คงหมดหวัง แม่นางสงกรานต์ ทุกๆ ปีบ้านนามีแม่นางสงกรานต์ สนุกสนานคืนเดือนหงายใต้จันทร์บางเงา มีนางพญา มีทั้งรำวงเถิดเทิงกลองยาว เห็นแต่คู่อื่นเขา พี่เงียบเหงาไม่มีน้องนาง น้องรักพี่ ยังเคยแอบหนีพรอดกัน คืนที่มีแสงจันทร์ พรอดรักริมกองฟาง บอกว่ารักกับพี่ แต่เดี๋ยวนี้มาจืดจาง เหมือนวิมานรักพัง พี่คงหมดหวัง แม่นางสงกรานต์ กรานต์สนุกสนานกันน้องพี่ สาวสวยโสภี หนุ่มก็หล่อดี เชิญทางนี้นั่งล้อมวง เล่นมอนซ่อนผ้า ถือตุ๊กตาวนรอบวง ถ้าใครนั่งงง ระวังข้างหลังให้ดี เอาระวังข้างหลังให้ดี น้องถือตุ๊กตาวนเวียนมารอบวงนี้ สวยแท้คนนี้ งามจริงคนดี ใจของพี่นึกรักนาง พี่มัวคิดเผลอนั่งงงเซ่อไม่ระวัง น้องมาข้างหลังหวดก้น โอ้ยกระโจนหนี โอ้ยเจ็บต้องกระโจนหนี พี่ถือตุ๊กตาบ้างแล้วนา ระวังให้ดี เธอคอยดูสิ น้องต้องถูกตีแน่คราวนี้นะนวลนาง เดินผ่านนงเยาว์ พี่แอบเอาตุ๊กตาวาง วนมาอีกครั้ง นางไม่หนี พี่ตีไม่ลง รักนางตีนางไม่ลง น้องถือตุ๊กตาวนเวียนมารอบวงนี้ สวยแท้คนนี้ งามจริงคนดี ใจของพี่นึกรักนาง พี่มัวคิดเผลอนั่งงงเซ่อไม่ระวัง น้องมาข้างหลังหวดก้น ก้น โอ๊ย กระโจนหนี โอ๊ย เจ็บต้องกระโจนหนี พี่ถือตุ๊กตาบ้างแล้วนา ระวังให้ดี เผลอคอยดูสิ น้องต้องถูกตีแน่คราวนี้นะนวลนาง เดินผ่านนงเหย้า พี่แอบเอาตุ๊กตาวาง วนมาอีกครั้ง นางไม่หนี พี่ตีไม่ลง ครั้งนางตีนางไม่ลง หมอนซ่อนผ้าตุ๊กตามาข้างหลัง นางเผลอไม่คอยระวัง ตุ๊กตาอยู่ข้างหลัง ระวังจะถูกตี ครับ จบไปแล้วนะเจ้า ทุกเพลง แถมแหมซ้ำเนาะ ลองดูเลย สาวไทยหนุ่ย มาแล้วก็ โชเฟอร์มาตวยนะเจ้า เนาะ น่าจะมาถึงแล้วนะ หรือว่าชาร์จแบตอยู่ ก็โชเฟอร์เข้ามาเนอะ ต๋อนนี้เจ้า จะหื้อปี้หนานเจ็ดสีเนาะ ดำเนินรายการต่อเลยเจ้า เพราะเพลงจบแล้วเนาะ ครับ ก็ก่อนที่เราจะเข้าสู่รายการนะครับ ถามปัญหา วันนี้ก็ โอ้ ได้ฟังเพลงจุ่มปอดเนาะ จุ่ม พวกเขาว่า คนว่าจุ่มปอด ได้ฟังเพลงบางเพลงที่เราบ่เกยฟัง อย่างเพลงจ้ำจี้เนี่ย จ้ำจี้นี่ของรุ่งเพชร แหลมสิงห์นี่นะครับ เรือโทชาญชัย บัวบังสอน ศิลปินแห่งชาติ มือแอคคอร์เดียนเนี่ยครับ เปิ้นแต่งหื้อ ส่วนเพลงผิดผีเนี่ย ผิดผีนี่ มนต์เมืองเหนือ อายุเต้าเดียวกั๋นนะ ถ้ายังอยู่นะ 2485 เหมือนกั๋นนะ มนต์เมืองเหนือนะ แต่มนต์เมืองเหนือต๋ายก่อน รุ่งเพชรก็ต๋ายเตี้ย มนต์เมืองเหนือต๋ายก่อน รุ่งเพชรยังบ่ต๋ายเตี้ย ผิดผีนี่ก็เป๋นเพลงตี้ตางด้านมนต์เมืองเหนือ ครูมนต์เมืองเหนือแต่งหื้อกับตางด้านรุ่งเพชรฮ้อง ซึ่งก็เพิ่งได้ยินได้ฟังเป๋นครั้งแรกเช่นเดียวกั๋น ไปค้นมานะครับ วันนี้ก็ฟังจุ่มปอดไปเป๋นตี้เรียบร้อยละ วันนี้ก็มาปะน้ำใจ๋วัยเก๋า นะ คุณค่าที่ยั่งยืน โดยพลตรีนเรศ จิตรักษ์ เนาะ อดีตอนุศาสนาจารย์ มทบ 33 ค่ายกวีระนะครับ เปิ้นได้เขียนเอาไว้ วันนี้ขออนุญาตนำมาถ่ายทอดต่อ ก่อนที่จะตอบปัญหานะครับ ท่านอาจารย์บอกว่าน้ำจิ้มนั้นหาง่าย น้ำใจ๋นั้นหายาก น้ำบ่อน้ำคลองยังเป๋นรองน้ำใจ๋ น้ำแควน้อยแควใหญ่ก็สู้น้ำใจ๋บ่ได้ น้ำบ่อทำหื้อบัวสดใส แต่น้ำใจ๋ทำหื้อคนสดชื่น ชีวิตวัยเก๋าจะราบรื่น ต้องหยิบยื่นน้ำใจ๋ วัยเก๋าทั้งนั้นนะ เกือบจะเก๋าหมดละ มันเหลือแค่อาจารย์สมัครกับสามเณรเอารักก็เกือบจะเก๋าแล้วเนาะ แถม 2 ปี๋ก็เก๋าแล้ว ต๋อนนี้ผมกับพี่พิสมัย ไอ้หนุ่ย ก็เก๋าไปเรียบร้อยละเนาะ ได้กิ๋นเงินเดือนไปนตี้เรียบร้อย ความแก่ไม่ไปไหน ไกลก็คืบคลาน เปิ้นว่า แม้เราและลูกหลานก็ต้องแก่ไม่แพ้กั๋น สายน้ำที่มันไหลเอ่ยผ่านกาลเวลาก็เหมือนกับชีวิตของหมู่เฮาเนาะ จาววัยเก๋า 60 ขึ้นไปทั้งหลาย ตี้ได้ผ่านฮ้อน ผ่านหนาว ผ่านแดด ผ่านฝน ผ่านลม มาจ๋นเถิงบ่ายคล้อยนะ แล่งเดินตางมาไก๋สักมอกใดก็แล่งหันความจริงของชีวิตว่า เงินทองนะ กองเต้าภูเขา หรือเข้าของมากมีก็บ่อาจจะซื้อหาความสุขตี้แท้จริงได้ เต้ากับน้ำใจ๋ตี้มวลมนุษย์มีหื้อแก่กั๋น น้ำใจ๋จากคนวัยเดียวกั๋นนะครับ หรือว่าหยิบยื่นหื้อกับคนรุ่นหลังเป๋นหยาดน้ำที่ชโลมใจ๋ตี้เหี่ยวแห้ง หื้อปิ๊กมา หง่าพองโต และทำหื้อชีวิตในวัยชราอันนี้มันสดชื่นและมีชีวาขึ้นมาในทันตา แล้วน้ำใจ๋ของวัยเก่าตี้เฮาควรมอบหื้อกั๋น เปื้อหื้อช่วงบ่ายของชีวิตนี้มีความสวยงามและน่าจดจ๋ำชั่วลูกชั่วหลาน ควรจะมีในเรื่องใดพ่อง วันนี้ก็เปิ้นมีก๋านเลือกตั้งนายกองค์การบริหารส่วนจังหวัดตี้จังหวัดอะหยังอะ จังหวัดร้อยเอ็ด จังหวัดตี้มีประชากรน้อยตี้สุดนี่นะ จังหวัดร้อยเอ็ดเน่อนะครับ วันนี้ก็แสดงความยินดีกับนายกคนเก่า แต่อยู่เป๋นเหล้าในขวดใหม่ เสกสิทธิ์ ไวนิยมพงษ์ พวกพ้องเดียวกั๋นเน่อนะครับ ฮู้จักกั๋นดี ไปปราศรัยหลายเวทีตวยกั๋น วันนี้ก็ได้คะแนน 310,000 ป๋ายแล้วนะ ต๋อนนี้นะ อ๋อ คนตี้ได้ตี้สองได้ 70,000 ป๋ายอะนะ โอ้ น้อยตันละ สาม สี่ บ่ตันละ คือมันก็จะมาเป๋นทางก๋าน เดี๋ยวประกาศมาละ ประมาณ 60-70% ละ เจ้า น่าจะได้ 320,000 ขึ้นอะ หมู่นั้นก็ได้ประมาณบ่เกิน 80,000 อะ คนตี้สองนี่นะ นำชนะไป 200,000 กว่าเนาะ เจ้า ก็แสดงความยินดีกับนายก อบจ. ร้อยเอ็ดนะ ซึ่งเป๋นพวกเดียวกั๋น ก็เอาเป๋นของขวัญวันเกิดหื้อกับดอกเตอร์ทักษิณ ชินวัตรก็แล้วกั๋นเน่อ วันนี้เป๋นวันเกิดของดอกเตอร์ทักษิณ เขาก็จวนไปตี้วัดสามัคคี เห็นปะ ว่าเห็นปะ โรงธรรมสามัคคีกำแปง แต่เฮาติดงาน บ่ได้ไปนะ ก็ได้ไห้ได้ฮอมไปเป๋นตี้เรียบร้อย ก็ได้ อย่างน้อยก็ได้เค้กสักเกิ่งก้อนอะ นี่ก็เป๋นน้ำใจ๋ของวัยเก่าเช่นเดียวกั๋นนะครับ ดังนั้นขอประมวลย้ำเตือนนะ ใจ๋กั๋นไว้ดังนี้เน่อ น้ำใจ๋วัยเก่าสี่อย่าง ตี้จะชโลมใจ๋หื้อราบรื่น นึ่ง น้ำใจ๋แห่งก๋านรับฟัง นี่ หูหนักอกกล้า พร้อมสมานใจ๋ เปิ้นว่านะ ในวันตี้สังขารเริ่มโรยรา บางครั้งคนวัยเก่าก็เพียงต้องก๋านหื้อใผสักคนนึ่งมาคอยนั่งฟัง แน่ ก็เหมือนเฮาจัดรายก๋านนี่กั๋นเนาะ เออ อย่างน้อยก็มียายพรฟังแล้วละ เออ เรื่องเล่าเก่าๆ แฟนพันธุ์แท้ก็ยังฟังอยู่เนาะ เออ ความกังวลใจ๋หรือแม้แต่กำบ่นกระปอดกระแปะเนาะ เซาะๆ แซะๆ ว่าไปแล้วกั๋นเนาะ คนเฒ่าหรอก ก๋านหยิบยื่นน้ำใจ๋ด้วยก๋านตั้งใจ๋ฟัง บ่ขัดคอ บ่ตัดสิน บ่ละเลยกำอู้ของเปื้อนวัยเดียวกั๋น หรือว่าลูกหลาน ถือเป๋นน้ำใจ๋อันยิ่งใหญ่ ตี้จะจ้วยยกภูเขาออกจากอกของคนอื่น ได้อย่างน่าอัศจรรย์ เปิ้นถึงว่า ขัดถ้วย อะไรนะ เห็นปะ เปิ้นว่าอย่างนั้น ขัดเพชรขัดพลอย ยิ่งขัดก็ยิ่งใส แต่ถ้าขัดใจ๋นี่ยิ่งขัดก็ยิ่งขุ่นเนาะ ขัดเพชรขัดพลอย เออ ขัดเพชรขัดพลอยยิ่งใส ขัดใจ๋นี่ปากแตก เขาว่า สอง น้ำใจ๋แห่งก๋านแบ่งปั๋น มีน้อยนะ มีน้อยหื้อน้อย มีนักหื้อนัก มีมากก็จ้วยแบ่งเบา แม้ว่าวัยเฮาจะบ่ได้ออกไปทำมาหากิ๋นหามรุ่งหามค่ำเหมือนเมื่อแต่ก่อน แต่ก่อน โอ้โห เป๋นสายตรวจนี่นะ เออ เป๋น AE เป๋นผู้ประสานงานเนี่ย เมื่อคืนก็ไป เมื่อวันก็ไปหรอก น่ะ ไปเถิงปู๊นน่ะ เลย ไอ้หยังก็ขี่รถเครื่องไปอะ โอ้ เมื่อคืนนะ ขี่รถไปเลยอันเสาหินสีบัวบานว่า เลยดอยทิไปว่ะ ไปตรวจที่แพกอะ ไปได้จะใดวะ ว่าบ่าเดี่ยวนี้เป๋นหมื่นก็บ่ไปหรอก ขี่รถเครื่องนี่นะ ตรวจแถวในอะน่ะ ไอ้สหพัฒนพิบูลน่ะครับ บางบัวเหลืองอะ ไปเมื่อคืนน่ะ เออ โอ้ ไปเลย ไปหมดแต่ก่อนนะ ในทั่วในเมืองเนี่ย ผมเก็บได้ไปเก็บกู้ตี้นะ เป๋นแหล่ง ฟังโทรมาต๋อนนั้นเจ้า เปิ้นอธิบายอยู่เจ้า เออ ดังนั้นถึงแม้ว่าเฮาจะบ่ได้ออกไปหากิ๋นหารุ่งหาค่ำเหมือนแต่ก่อน แต่น้ำใจ๋ในก๋านแบ่งปันนะครับ ในก๋านแบ่งปันใผนี่มันบ่มีวันเสี้ยงหรอก เพราะว่ามันบ่มีวันเกษียณ มีหื้อตลอด อ่ะ อันนี้มีอย่างพ่อง แบ่งปันรอยยิ้มและคำทักทายเนาะ ยิ้มแย้มแจ่มใสหื้อแก่กั๋น หื้อกับคนในหมู่บ้าน คนใก้เคียง ถามไถ่สารทุกข์สุขดิบ สารสุขทุกข์ดิบนะ ด้วยความห่วงใยจริงใจ๋ เปิ้นว่ายกเว้นอย่างเดียว ห้ามอู้เรื่องก๋านเมือง ถ้าอู้เรื่องก๋านเมืองเมื่อใดวงแตก เปิ้นว่านะ เนาะ อย่างเนาะ เดี๋ยวหลังเนาะ แฮ่ อย่างอื่นถามได้หมดอะ กิ๋นข้าวกับหยัง เป๋นจาใด ไปไหนมา เป๋นจาใดพ่องช่วงนี้นะ เอาเข้าเล่นก๋านเมืองแล้วเดือดร้อนแล้ว คนละเรื่องละราวละ นานาจิตตังหรอก ดังนั้นก็แบ่งปันวิชาและประสบการณ์ ถ่ายทอดภูมิปัญญา รสมือทำอาหาร เสน่ห์ปลายจวักเนาะ หรือว่าข้อคิดชีวิตหื้อกับลูกหลานด้วยความเมตตา ด้วยความเอ็นดู ด้วยความฮัก บ่ใจ้ก๋านสั่งสอนด้วยอารมณ์ แล้วก็แบ่งปันสิ่งของต๋ามก๋ำลัง กับข้าวถุงเดียว ผลไม้ข้างบ้านบ่กี่ลูก หรือว่ายาดีๆ ตี้แบ่งกั๋นใจ๊ นั่นคือเขาเรียกว่าหยดน้ำหวานตี้สมานความสัมพันธ์ได้อย่างแนบแน่นแฟ้น และอย่างตี้สามต่อมาคือน้ำใจ๋แห่งก๋านอภัยและปล่อยวาง บ่เคืองแค้น บ่แขวนความตุ๊กข์เอาไว้เนี่ย อันนี้ก็สำคัญเนอะ เปิ้นว่าภายในทานทั้งหลายเนี่ย นอกจากหื้อธรรมเป๋นทานชนะ ก๋านหื้อทานทั้งปวงน่ะ อภัยทานก็เป๋นทานตี้สูงสุดเนาะ ไม้ใก้ฝั่ง เฮาบ่ควรจะแบกเอาความโกรธ ความเกลียด ความบาดหมางใดๆ นะครับ หื้อมันมาไหม้หนักอกนะ ของเฮา น้ำใจ๋แห่งก๋านอภัยก็คือก๋านหื้ออภัยตึงตั๋วเก่าแล้วก็คนรอบข้าง บางคนนี่โขดตั๋วเก่ามีหรอ โขดตั๋วเก่าอะ โอ้ วันนี้ยังเป๋นแน่โจโกโค โขดตั๋วเก่านะ โอ้ โอ้ ยังบ่กิ๋นข้าวอะ โขดตั๋วเก่า โอ้ ก็นึกว่าโขดคนอื่น โขดตั๋วเก่าแล้วบ่กิ๋นข้าว มันจะไป เอ้า ไปมาจ้วยได้วะเนาะ เออ นักแก่นะ เออ ดังนั้นเฮาก็ต้องควรมองข้ามความผิดพลาดเล็กๆ น้อยๆ ของตั๋วเก่า ของลูก ของหลาน ของเปื้อน ของฝูงนะ บ่ไปฟื้นฟูนะ กู้งวดอดีตขึ้นมานะ ผลกรรมเก่า เนี่ยเหรอ ใส่ผ้าแดง ใส่ เนี่ยเหรอ ใช่เหรอ ตี้หมายถึงเฮาอะ กุมผ้าลายหมาจั้งเห่า กุมผ้าลายหมาจั้งเห่า ผลกรรมเก่าจั้งผิดกั๋นนี่เนาะ เออ มาทะเลาะเบาะแว้งกั๋น ใจ๊ความนิ่งและความเมตตาเข้าข่มนะ เปลี่ยนโทสะ คือความโกรธความเกลียดอะ หื้อกลายเป๋นความเข้าใจ๋ แล้วก็น้ำใจ๋แห่งก๋านจ้วยเหลือเกื้อกูล พยุงกั๋นไปในวันตี้ก้าวไปยากไปลำบากเนาะ ในวัยตี้เข่าเริ่มล้าฟาง ก๋านพยุงกั๋นเตียวไปนี่ ก๋านจ้วยถือของเล็กๆ น้อยๆ ก๋านจ้วยเป๋นหูเป๋นต๋าดูแลบ้านช่องห้องหอหื้อกั๋น เออ กับบ้านช่องกับห้องหอบ่ต้องไปดูพวกนั้นจะยุ่ง เออ หรือแม้แต่ก๋านส่งข่าวคราวเมื่อยามเจ็บไข้ได้ป่วย สิ่งเหล่านี้คือก๋านหยิบยื่นมือตี้อบอุ่นตี้สุด เป๋นสายใยตี้ทำหื้อเฮาฮู้ว่า เฮาบ่ได้เตียวอยู่อย่างโดดเดี่ยวในวันนี้ You never walk alone น่ะ ก็ลิเวอร์พูลน่ะ เออ คู่เดียว เออ โดดเดี่ยว เออ บ่ได้สักอย่างอะ ลิเวอร์พูลปี๋เนี้ย ลิเวอร์พูลเว้ยอะ เออ บทสรุปแห่งน้ำใจ๋ น้ำบ่ออาจแห้งขอดต๋ามฤดูกาล น้ำแควน้อยแควใหญ่ก็ ยามแล้งก็ลดตลิ่งลงไปเนาะ แต่น้ำใจ๋ของคน โดยเฉพาะคนวัยเก๋า ยิ่งหื้อออกไป ยิ่งซึมรดหัวใจ๋หื้อชุ่มฉ่ำ นะ บ่เกยแห้งเหือดนะครับ ดังนั้นก็ขอหื้อหมู่เฮาต้านตังหลาย มาฟังรายก๋านนี้มันมีกั๋นลอน 15 16 เนี่ยมีเนาะ บ่ใจ้ใผเนาะ 60 ขึ้นไปหมดก้าตี้ฟังเนี่ย เกินหมดอะ เออ ดังนั้นก็คือคนวัยเก๋าเฮาร่วมประคับประคองชีวิตตี้เหลืออยู่เนาะ โดยก๋านหมั่นหยิบยื่นน้ำใจ๋หื้อแก่กั๋นและกั๋น วันละน้อยละน้อยก็ได้อะ แต่ขอหื้อนานๆ นะเนาะ เพื่อหื้อเส้นทางชีวิตสายนี้รื่นสดชื่นงดงาม และตราตรึงอยู่ในหัวใจ๋ของผู้คนตลอดไปนะครับ หยิบยื่นเถิดน้ำใจ๋จงไหลหลั่ง สาดความหวังความฝันใฝ่ไปทุกตี้ สื่อสายธารสื่อสารธารความดี ความจริงใจ๋จึงมีมาแบ่งกั๋น แบ่งหื้อเป๋นความรักแก่พวกพ้อง มาเถิดมวลพี่น้องมาสร้างสรรค์ เป๋นความหวังพลังใจ๋หื้อแก่กั๋น สักวันนึ่งเถิดฝันจะเป๋นแต๊ เออ ขอบคุณท่านอาจารย์ พลตรีนเรศ จิตรักษ์นะครับ ถือว่าเป๋นมหาปราชญ์ท่านนึ่ง เป๋นศาสนพิธีกรระดับประเทศนะครับ ถึงแม้จะใก้ 70 แล้ว อาจารย์ก็ยังฮับใจ๊สังคมบ้านเมืองเฮาอยู่นะครับ โดยเฉพาะเรื่องวัดเรื่องวาเรื่องศาสนา อาจารย์บ่เกยขาด อ่ะ ต่อไปเข้าสู่ ต๋อนนี้เวลา 22 นาฬิกา 10 นาทีเนาะ เข้าปัญหาเลย เดือนเพ็ญ ณ สามพราน เดือนเพ็ญ ณ สามพรานเป๋นคนตี้ไหน เดือนเพ็ญ ณ สามพรานก็เจ้าของเสียงเพลง แม้พี่เห็นใจ น้องก็จะรัก รักพี่คนเดียวอะ รักพี่คน เดียว จากนี้แล้วผู้ชายเนาะ จะได้ยินเนาะ มีกะ เออ เดือนเพ็ญ ณ สามพรานเป๋นคนตี้ไหน เปิ้นว่านะ ก นครปฐม ข ราชบุรี ค นครนายก ง เพชรบุรี เดือนเพ็ญ ณ สามพรานเป๋นคนตี้ไหน นครปฐม ราชบุรี นครนายก เพชรบุรี เอามาเลย ปี้เดาว่านครปฐม บ่ฮู้จักเนาะ คนนี้นะ นักร้องนี่นะ บ่ฮู้จัก แต่มีอยู่เพลงเดียวเท่านั้นนะ คนเดียว พี่คือใจ มีเพลงเดียว เออ ก็สตาร์ทนะ เออ อย่าลืมสามพรานก่อนแม่ คำตอบสุดท้ายคือราชบุรีครับเนาะ ราชบุรีครับเนาะครับ ราชบุรีเนาะ ครับ ราชบุรีเนาะ ราชบุรี ราชบุรี บุรีของพระราชาอะ มา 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 เป๋นบุรีระดับสูงเลยนะ เออ มาเลย มาเลย ชลบุรี 053 2605 8 เจ้า จ้า พี่กรณ์ค่ะ พี่กรณ์ก็เอาจังหวัดนครปฐมเหมือนกันค่ะ นครปฐมเนาะ จ้ะ เพราะว่ามันอยู่อำเภอสามพราน คงเป็นจังหวัดนครปฐมจ้ะ ใผจะตอบเรื่องอื่นแหม โอ้ แต่เพลงนี้มันตึงม่วนแต่ไหนแล้วเนาะ ครับ มันตึงม่วนแต่เนิ่นเพลงนี้นะ พี่คือใจ นักร้องสองเอิ้นเข้าไปหน่อยในเสียงเนาะ ใครเลยอะเนาะ เออ เจ้า เจ้า กราบไหว้สาพระอาจารย์ ท่านพระครูสมุห์วิวัฒน์ วรกิจโจ ผู้อำนวยการสถานีคลื่น 104.50 เมกะเฮิรตซ์ เจ้าอาวาสวัดป่าหินเจ้า กราบไหว้สาพระครูใบฎีกาสมัคร ญาณสิโรเจ้า เจริญพร รองเจ้าอาวาสวัดป่าหินเจ้า เจริญพรแม่พร กราบไหว้สาพระอาจารย์เนรเจ้า สวัสดีแม่พร สวัสดีน้องใหม่เจ้า เจ้า เจ้า สวัสดี พี่เด่น อินสม เตปิน ด็อกเตอร์เจ้า ครับ สวัสดีครับพี่พรครับ เจ้า พี่พรว่า เนี่ย นครปฐมเหมือนกันเจ้า นครปฐมเนาะ เจ้า เจ้า ก็ยังเอาแต่ถามนะ แคนนครปฐมเป็นคนจังหวัดไหนวะ ก็ โอ้ ก็บ่แน่เนอะ บางคนมันก็บ่ใจ้นะ ก็สมานมิตรเกิดกำแพง บ่ใจ้คนกำแพงหรอก คนตี้ไหนวะน่ะ อั้น เออ สมานมิตรเกิดกำแพง บ่ใจ้คนกำแพงเพชรนะ อั้น สมานมิตรเกิดกำแพงว่ะ แต่บ่ใจ้คนกำแพงเพชรนะ เออ นั่น ใส่จื้อก็เลยอันน่ะ เออ เอา ใผจะตอบแหม กี่คนอยู่นะ ตอนนี้เนาะ ไอ้ อะหยังก่อ ไอ้นึกจะตอบก่อ แม่ สมนึก หันหน้านี่ ผู้ช่วยมา ผู้ช่วยนึกมา กำนันมาเตื้อ ผู้ช่วยก็มากำเดียว ผู้ช่วยขอฟังเพลงก่อนกะ ไอ้นั่นกะ ยิ่งโตยิ่งสวยนั่นกะ โอ้ ยิ่งโตยิ่งสวยกะ เปิ้งมัน เออ เปิ้งมันให้ไปกิ๋นเหล้าเมาละอ่อนนั่นน่ะ กิ๋นเหล้าอกหักว่าละอ่อนเลยเนาะ มันแลกแมวไปแต่งงานอย่างนี้เนาะ อ่ะ เฉลยเนอะ ครับ เฉลย แฟนพันธุ์แท้ถูกเนอะ เดือนเพ็ญนั้นสามพราน เนี่ย จื้อสามพราน แต่เป๋นนามสกุลบ่ได้ แต่เป๋นคนลาดลี นั่น เออ ก็เหมือนสมานมิตรเกิดกำแพงเนี่ย เป๋นคนแถวตี้ไหนสักตี้ในประเทศกำแพงเพชรนะ เออ อ๋อ เอาแบบนั้นเนี่ยเนาะ อำพลลำพูนเนี่ยเนาะ เออ อำพลลำพูนเนี่ย เขาว่าไอ้นี่มันบ่ได้ มันนามสกุลมันบ่ได้ อำพลลำพูนเนี่ย เออ เออ อ่ะ ต่อไป ต่อไป กำว่าดำมืด อยู่ในข้อใด ดำมืด อยู่ในข้อใด ก นภา พร ค พยัคฆ์ ง พยม เออ ดำมืด คือข้อใด นภา อำพร พยัคฆ์ พยม อ่ะ จ้ะ ดำมืดนี่เนาะ ดำมืด เออ นภา อำพร พยัคฆ์ พยม พยัคฆ์พยมเหมือนลมเปลี่ยนผัน จะเอานภา นมัสการครับ เพลงโอ้โห จังเราอะ นมัสการครับ เอ้า กำตอบสุดท้ายคือ อะหยังอะ งองูอะ พยงไง พยงเนาะ เออ พยงครับ อ่ะ เอามาแถมเน่อ มา อีกก่อน ปี้พร ก็ เอาผิดไป ตะกี้เฮาสามคนผิดนะ สู้ วันนี้สู้ มาเลยเน่อ 053-226-058 มาเลย ก็ได้ เราไปสู้กับแฟนพันธุ์แท้วันนี้ตะ เนาะ เออ เอาอันกอไก่ไปละ นภา มาตอบเข้ามาเจ้า 053-226-058 เจ้า เจ้า ปี้พรก็เอา เองก็ ข้อสุดท้ายน่ะเจ้า พยมเนาะ งองู พยมเรืองโรจน์ น้องตัวกับน้องอิ๋วแล้วก็นะเนาะ เป๋นพยมเรืองโรจน์เนี่ย ตี้เป๋นน้องอิ๋วเจ้าของเพลง สมัยเขา 16 กะรัตนี่แล้วก็นะ คิดถึงบ้านน้อยเคยอยู่เคียงเนี่ย เออ มีใผตอบแหม มีธนภากับพยมเนาะ ครับ นี่ได้สามข้ออยู่นะ เห็นไหม มาละ มาละ เออ ปี้ต้องบ่หันตอบเน่อ สักข้อนะ ข้อคอควายอะไรนะคะ ปี้หนาน ฮะ ข้อคอควายเมื่อกี้ปี้หนานไว้ คอควายพยัคฆ์ คอควายพยัคฆ์ นภา อำพร คอควายพยัคฆ์ งองูพยม เอาอำพรก็ได้ค่ะ เอาข้อคอ ไข่ อำพรเนาะ เออ อำพร อำพร แหวนเพชร ค่ะ ดอกไม้ในป่าช้า เออ มีวันนั้นน่ะ มันมีเหรอ มันมีคู่บ่าวสาวคู่นึ่งอะ เออ เปิ้นเจ้าสาวขึ้นไปฮ้องเพลงอะ มันจะฮ้องเพลงอย่างอื่นก็บ่ฮ้องอะ ฮ้องเพลงดอกไม้ในป่าช้าว่ะ ได้ละกั๋นแล้วเนาะ ลูกคนใหญ่แล้วละกั๋นอะ ดอกไม้ในป่าช้าว่ะ เจ้าสาวฮ้องด้วยนะ เพลงดอกไม้ในป่าช้าว่ะ อันนี้ก็เหมือนนั้น น้าปี้ ต้านน้าปี้ฟังอยู่ก็สุมาเต๊อะเน่อ แกฟังอยู่อะ อันหลานแต่งงานเนาะ ห้าม ถ้ามัน น้าเขยซึ่งเป๋นคนสุโขทัยเนี่ย สิ้นสุดกั๋นที ห้ามเด็ดขาดนะ มันชอบฮ้องเพลงนี้ น้ำตาจะโท แล้วก็อันเปื้อนเจ้าบ่าวนะ ฮ้องเพลงมัน ทางรักสีดำ เรียบร้อยเลยอะ เจ้าบ่าวนี่ เจ้าสาวฮ้องคนเดียว แต่เจ้าบ่าวมาฮ้องประจ้างไง มันหื้อเปื้อนมาฮ้องแตนอะ ไอ้นั่นไปทางรักสีดำเลยว่ะ เออ หากจะช้ำดวงใจ เรียบร้อยเลย โอ้ มันมีอาถรรพ์กั๋นเน่อเนาะ เออ เลยเนี่ยนะ อ่ะ เฉลยแล้วเนาะ เจ้า เฉลยอะ เหลียวมองเมฆฝนบนฟ้า ครึ้มดำคร่ำมา ท้องฟ้าก็มืดมัวมน โอ้ ไอ้คนหนุ่มมันกลุ้มจนเหลือจะทน นี่ เหมือนแผ่นฟ้าเบื้องบน ขยับขยมเหมือนลมเปลี่ยนพัน ขยับ แปลว่าดำมืด อ๋อ คนนั้นเป๋นท้องฟ้าหมดอะ คนนั้นน่ะ แต่แปลว่าท้องฟ้า นภาอำพรพยมนี่เป๋นท้องฟ้าตี้สว่าง นั่น แต่พยับนี่มันเป๋นแดดมันมืด เออ อันก็พยับแดดอะ พยับแดดตี้มันลวงต๋าเฮาละ เวลาก่อนมันเป๋นถนนลาดยางมะตอยอะ นั่นแหละมันก็เป๋นน้ำหั้นละ อาจ๋ารย์หั้นละ เออ ก็เกยหันก่อ ก็ไปใก้บ่มีสักอย่างอะ เปิ้นฮ้องมะริจิ ภาษาบาลีฮ้องมะริจิ มะริจิก็คือพยับแดด มันเหมือนกับเป๋นน้ำหั้นละ มันก็เหมือนกับเป๋นน้ำ เอ้ย อย่างฝน ฝนตกบ่ได้ อย่างนั้น น้ำไปใก้ๆ แห้งแก่แง่ เออ ฮ้องว่าพยับ พยับแดด คือแดดดำ แดดดำ มืดดำ แต่ไม่มีใผถูกเนาะ เพราะนี่มันไม่ตอบพยับสักคน เออ แต่มันพวกแคนนครปฐมนั่นแหละ มันเป๋นนะสามแห่ง เออ ต่อไปจังหวัดใดเป็นที่อยู่ของคนดี นี่ จังหวัดใดเป็นที่อยู่ของคนดี กอไก่ ยะลา ขอไข่ ปัตตานี คอควาย นราธิวาส งองู สงขลา เนี่ย จังหวัดใดเป็นที่อยู่ของคนดี ยะลา ปัตตานี นรา สงขลา อ้าว มาเลยนะ เออ มาใหม่ เออ มาใหม่ ยะลา ปัตตานี สงขลา ยะลา อ้าว มาเลย หมด นมัสการครับ จ้ะ ตอบสุดท้ายคือ นราธิวาสครับ เนาะ สุไหงโกลก สุไหงโกลก หมู่นี้เขาสามารถออกทะเบียนรถได้นะ เบตงเนาะ เบตง สุไหงโกลก เมืองออกได้หรอ พี่ออนเอายะลาดีกว่าเจ้า ยะลานะ ยะลา ยะลา นรา อย่างวะ ตี้เขานี่กั๋นน่ะ ระนอง ตี้เขาจ้างตายกั๋นน่ะเนาะ ระนอง ระยอง ยะลา เออ ระนอง มีแหม จะตอบแหม พี่กรณ์มา ไอ้เนิกมา พี่กรณ์ก็เอานราธิวาสจ้ะ นราธิวาสเนาะ จ้ะ นราธิวาส อ้าว เขาจะตอบแหม ได้เฉลยแล้ว เออ โอ้ เฮาจะตอบบ่เหมือนเปิ้นได้ก่อนี่เนาะ จังมากเนาะ เออ เอาถึง อาจจะตอบสงสัย ก็แล้วกัน ตอบสงสัย ไปเจอแล้ว ไอ้ยาสงสัย เออ เฉลยเด้อ ครับ เฉลย ก็ เมืองนี้ก็คือนราธิวาส เพราะว่านราก็คือคนเนี่ย นระบวกอธิวาส เป๋นนราธิวาส เป๋นตี้อยู่ของคนดี แต่ก่อนนี้เปิ้นใจ๊ว่าเป๋นเมืองนรา เมืองนรา เมืองนรอ เมืองนี้นะ เมืองนรา เมืองนรอ มันเป๋นภาษาบ้านเฮานะ พอดีรัชกาลตี้ 6 เปิ้นเปลี่ยนหื้อเป๋นนราธิวาส เป๋นเมืองนรา เป๋นเมืองนรา คือนราธิวาสอะ รัชกาลตี้ 6 เปิ้นเปลี่ยนหื้อเมื่อปี๋ 2458 ก็เลยเป๋นนราธิวาส เมืองเป๋นตี้อยู่ของคนดี ดีแต๊ ดีแต๊ก็ได้ ยิงแล้วโลดไปใช่ปะ น่าจะ ต่อไป จังหวัดไหนไม่มีความรับผิดชอบ เอาเด้อ จังหวัดไหนไม่มีความรับผิดชอบ กอไก่ ยะลา ขอไข่ ชุมพร คอควาย ภูเก็ต งองู พังงา จังหวัดไหนไม่มีความรับผิดชอบ กอไก่ ยะลา ขอไข่ ชุมพร คอควาย ภูเก็ต งองู พังงา มา ชุมพร ภูเก็ต พังงา จังหวัดไหนไม่มีความรับผิดชอบ ไม่มีความรับผิดชอบนี่เนาะ พังงาเหรอ ฟังไปแล้วมันจะไปรับผิดชอบได้ไง นมัสการครับ อ้าว คำตอบคือ ว่ามา ได้ คือภูเก็ตครับเนาะ มันบ่รับผิดชอบเลยครับ ภูเก็ตมันไปอยู่คนเดียวมัน ครับ เธอเนี่ยตอบเป็นตลกตลกนะ ตอบมาแล้ววิจารณ์ไปนะ เออ เอามาแถม มาแถม ไอ้อย่างตี้มันต้อนรับมันว่ะ ตะกี้พี่กรณ์ฟังไม่ครบ พี่หนานบอกใหม่สิคะ จังหวัดไหนไม่มีความรับผิดชอบ ยะลา ชุมพร ภูเก็ต พังงา เอาพังงานะคะ พังงาเนาะ ค่ะ พี่พรก็เอาพังงาเจ้า พังงาเนาะ พังงา เอาเฮาสามคนหื้อสู้อันนั้นได้ก่อ หลายเรื่อง แหม อาจารย์สมัครเอาข้อไหน เอาข้ององัว งองัว มาตวยกั๋นหยัง เออ เฉลย เฉลย เออ พังงานี่ปรากฏว่าเปิ้นยับมันได้อยู่ ยับได้ แล้วเอามาใจ๊ตางอยู่ แต่คนตี้บ่รับผิดชอบแล้ว ก็คือ ยะแล้วก็ลาเลยอะ เออ ไอ้ตอบ ยะแล้วก็ลา เรียบร้อย หายแซมกะ ได้เลี้ยงลูกคนเดียวกะ ยะละลา เจ้าเฮ้ย เฮ้ย ไอ้แซม เจ้าเฮ้ย พังงานี่มันโดนยับไปโลด โดนยับมา รับผิดชอบโลด เออ โดนยะลาแล้วหายแซมอะ มันยับ เจ้าเฮ้ย แล้วแต่ตัวคนตี้ไหนอะ นี่หื้อตอบถูกก่อ หมี เออ มีหื้อถูกเลย บ่มี อ่ะ ต่อไป นะ ต่อหน้าว่ามะพลับ ลับหลังตะโก นะ ต่อหน้าว่ามะพลับ ลับหลังตะโก ตรงกับสำนวนใด เออ ตรงกับสำนวนใดเนอะ เออ ต่อหน้าว่ามะพลับ ลับหลังว่าตะโก เนาะ เออ หรือว่าต่อหน้าว่าสรรเสริญ ลับหลังตั้งนินทานั่นแหละ ตรงกับสำนวนใด กอ หน้าชื่นอกชม ขอ หน้าไหว้หลังหลอก คอควาย หน้าเนื้อใจเสือ งองู ปากว่าตาขยิบ หน้ามะพลับ ลับหลังตะโกเนี่ย เอา หน้าชื่นอกชม หน้าไหว้หลังหลอก หน้าเนื้อใจเสือ ปากว่าตาขยิบ อ่ะ ข้อใด เอ้า มาเลย เอา หลับตา เจ้า ยิบๆ เจ้า ทุกคนเอาหน้าไหว้หลังหลอกเจ้า ไหว้หลังหลอกเนอะ หน้าไหว้หลังหลอก มา เอา หลับตายิบ ๆ หลับตายิบๆ เอาหน้าไหว้หลังหลอกเจ้า ก่อนเนาะ ก่อนหน้าไหว้หลังหลอกเนาะ หน้าไหว้หลังหลอก มาครับ มา ข้อสุดท้ายพอดีละ อ่ะ แฟนพันธุ์แท้มา นมัสการครับ ผมเอาปากว่าตาขยิบครับเนาะ ปากว่าตาขยิบนี่คือมันโกหกอะเนาะ มันหลังหลอกเลยอะเนาะ ตอบอาจารย์สมัคร อ่ะ มีแหมก็ เฉลยเนาะ ครับ เออ เฉลย ต่อหน้าว่ามะพลับนะ มะพลับก็คือมะพลับตี้เฮากิ๋นกั๋นเนี่ยเนาะ ลับหลังว่าตะโกก็คือหน้าไหว้หลังหลอกเนาะ ต่อหน้าว่าสรรเสริญ ลับหลังตั้งนินทานะ อันเดียวกั๋น ก็มะพลับเนี่ย กับตะโกนี่มันเหมือนเดียวกั๋นหรอครับ มันสีเหมือนเดียวกั๋นเลย สีมันอะ แต่มะพลับนี่ถ้ามันได้ครบแล้ว เวลาเฮากิ๋นเข้าไปมันจะหวานเนาะ แต่ตะโกนี่นะ อีก ผ่าเข้าไปนี่มันบ่ใจ้มันดำนะ เมื่อก่อนสีเหลืองอย่างเดียวกั๋นนะ แต่มันฝาด เออ นั่น เอามาผ่อ เออ หน่วยเหมือนกั๋นเลย มะพลับจะใหญ่แต่มันน้อย แต่ตะโกก็ใหญ่เหมือนกั๋น แต่มันก๋มกว่าน้อย นั่น แต่รสชาติมันน่ะ เวลาเฮากิ๋นน่ะ สีมันเหมือนกับมะพลับเลย แต่รสชาติมันฝาด ถึงแม้จะหวานมันฝาด ก็เลยว่า ต่อหน้าว่ามะพลับ ลับหลังเป๋นตะโก เออ บ่ใจ้ แต่ก่อนเขาว่า เออ ตะโกมันสีดำก็ดำเหมือนตะโก บ่ใจ้ ตะโกนี่มันเป๋นรสมันฝาด มันบ่ตรงกับปก มันบ่ตรงปก เออ เอาข้อสุดท้ายกำเนี่ย เอาตะกี้นะตี้เฮาใค่ฮู้ได้ว่า เพลงตี้ผมขอมาก็คือผิดผีกับจ้ำจี้เนาะ เอาเป๋นผิดผีดีกว่า ใค่ฮู้ว่านักร้องแม่ญิงตี้เป๋นลูกคู่กับลูกเพชรตะกี้เนี่ย ลูกเพชรเสียงเกี้ย ผมว่าตึงสองเพลงนี่แหละ เพราะมันใช้คนเดียวกั๋นละ นักร้องตี้เป๋นลูกคู่ในเพลงผิดผีเนาะ ตี้ฮ้องกับลูกเพชรแหลมสิงห์ เป๋นใผ เออ เป๋นใผ เดี๋ยวแต่ก่อนเฮาก็บ่ฮู้เนาะ ตี้ว่าเล่นไมยา ถ้าหากจะเล่นเนี่ย ยังจะไปเซาะหาอยู่นะว่าใผมันเป๋นคนอันนี้ ใผมันเป๋นลูกคู่กับอันเกรียงไกร กรุงสยามอะ เนาะ อ่ะ ต่อไป อ่ะ เอานี่ถามก่อนตี้เฮาเพลงแรกเพลงสองกี้ละ ว่านักร้องแม่ญิงคนใดตี้เป๋นลูกคู่กับลูกเพชร จะได้เพลงผิดผี หรือว่าจ้ำจี้ก็ได้อะ กอไก่ เดือนเพ็ญนะสามพราน ขอไข่ เตือนใจ บุญพระรักษา ขอควาย ผ่องศรี วรนุช งองู ยุพิน แพรทอง คนตี้ฮู้แล้วจะไปกว้างสอบเน่อ นักร้องตี้เป๋นนักร้องแม่ญิงตี้เป๋นลูกคู่กับลูกเพชรในเพลงผิดผี อยากฮู้ว่าเป๋นใผเนาะ เดือนเพ็ญนะสามพราน เตือนใจ บุญพระรักษา ผ่องศรี วรนุช ยุพิน แพรทอง อ่ะ นะ นมัสการครับ เจ้า เลย คำตอบสุดท้ายคือเตือนใจ บุญรักษาครับเนาะ ครับ นักร้องเสียงดีครับเนาะ ป๋งเป้งดูดาวเนาะ ป๋งเป้งดูดาวเชอเอิงเอ้ย ก็จะได้อันรางวัลชนะเลิศนะ เสาทองคำราชทานละ แต่ปรากฏว่าไปเสียตี้ไหน ครูบาสานิรักษ์ นะ นี่แล้ว กรรมการว่ามันใช่ภาษาไทยเหรอ เพลงนี้กิ๋นขาดหมดนะทุกอย่างอ่ะ โอ้ มาสรุปแล้ว ไม่ได้หยัง ตี้เดียว เออ ตี้เดียว ตี้เดียว ใจ้ภาษาไทยว่า บ่ได้สักกำหรอก เออ เพราะจะได้เป๋นอันเพลงแผ่นเสียงทองคำพระราชทานแล้วต๋อนนั้นน่ะ รายการอย่างเพลงอยู่ อันนั้นน่ะ ของทองศรีอ่ะ เพราะว่ามันดังเพลงอันนั้นแหละ เออ ไปพิจารณาไม่มา กรรมการคนสุดท้าย คนตัดสินน่ะ ประธานกรรมการอะ ว่ามันบ่ใจ้ภาษาไทยอะ เสมอกั๋น 4-4 อะ มันมีเก้าคนกรรมการอะ หื้อประธานเป๋นคนตัดสิน ประธานว่าเหตุผลตี้บ่หื้อเพลงผมไม่ดูดาวก็เพราะว่ามันมีภาษานี้เข้ามาว่า ตี้เดียว เลยบ่เฮ็ดสักกำ อ่ะ พี่กรณ์ตอบข้อไหนก่อนตะกี้ เดือนเพ็ญน่ะสามพราน เออ กอไก่เนาะ ครับ ยายพรแพทอง พินแพทอง อยู่พินแพทองเนาะ ธรรมดาเลยยายพรน่ะแหละ เออ รับไปแล้ว อ๋อ อยู่จ๋นดึกจ๋นดื่นกายายพร โอ้ บ่ใจ้ธรรมดาเน่อ อายุพินแพทองกั๋นน่ะ เออ เลย แก่ละแม่น้องกั๋นน่ะ เออ แก่ละแม่ปี้กั๋นน่ะ อย่าไปปิ๊ง พินแพทองเป๋นแม่ชีแล้วเดี๋ยวอะ แล้วใผจะตอบแหม พี่พรเหรอ พี่พรมายัง พรมาแล้วก้า พี่พรเอาแหม พี่พรเอาเตือนใจไปกับเจ๊กอะ เออ เออ พี่พรมาเจ๊ะ พี่พรยังบ่มา พี่กรณ์ก็มาเจ๊กอะ ก็พี่กรณ์ พี่กรณ์ตอบ เดือนเพ็ญเนาะ ก็ พี่กรณ์เดือนเพ็ญ พี่พรยังมาเจ๊ะ เนี่ย เจ้า เอาตั๋วยายพรเนาะ ยุพินแพทองเจ้า เนาะ ยุพินแพทอง จะธรรมดาอยู่ ยายพรอะ ปันเนี่ยเนาะ อ๋อ ส่วนตัวฉันนี้ นี่เหรอ เพลงเหรอ เพลงน่ะ ลูกสาวกำนันน่ะ กำนัน ลูกสาว เออ ยังไม่มีคนหมั้น ฉันลูกสาวกำนัน โอ้ ดังไปดังแง่ก็ได้ เออ เวลาวันไม่มีใครเหมือน เออ อยู่แต่ใส่ก็ดังแต่เนิ่น ยุพินแพทองอะ โอ้ แล้วก็เป๋นคำตอบตี้ถูกต้องตวยเน่อ ยุพินแพทอง โอ้ ตอนนั้นก็เดินสายกับไอ้เนี่ย เดินสายกับอัน ไอ้ลูกเพชรแหลมสิงห์เนี่ย มีฮ้องเพลงตอบกันหลายเพลงก็มีเหรอ ก็หลายเพลงอะ แต่บ่ฮู้ว่าเพลงไหนบ้าง อ่ะ ก็พอหอมปากหอมคอเนาะ นะ ถ้าเสาร์อาทิตย์หน้าบ่ติดไหนก็ปะกั๋นใหม่เน่อ วันนี้ก็ต้องกราบนมัสการขอบพระคุณท่านพระครูสมุห์วิสุวัฒน์ วรกิจโจ ผู้อำนวยการสถานีนะครับ ขอพระเจ้าอาวาสผู้มีเมตตาธรรม จากวัดฝายหิน ขอบพระคุณท่านพระครูใบฎีกาสมัคร ญาณสีโล ตี้เซาะเพลงดีเน่อวันนี้นะ ขอบพระคุณเป๋นอย่างยิ่งครับ เจริญพรพระอาจารย์ ขอบคุณ ท่านอาจารย์สามเณรเอารักษ์ ปัญโญนันท์นะครับ ป้อหนาน แล้วก็ขอบคุณพี่พิสมัย สุริโยดร หัวหน้ารายการธรรมะคลายเครียดเน่อ เจ้า แล้วก็ขอบคุณมิตรรักแฟนเพลงทุกคนทุกท่านตี้โทรมาขอตอบปัญหา โทรมาขอเพลง แล้วก็รับฟังเป๋น Silent Member คุณสงบอยู่ตี้บ้านนะ ฟังเฉยๆ ไม่อยากโทรเนี่ย ก็เยอะอยู่นะ ขอบคุณทุกท่านเน่อ ขอหื้อมีสุขภาพ ละไมร่างกายแข็งแรงสมบูรณ์เนอะ คือได้ตามเข้าพรรษานี่เนอะ วันตี้ 28 ก็เป๋นวันมหามงคลนะ อาจ๋ารย์รักเนาะ ครับ 29 ก็เป๋นวันมหากุศล 30 ก็แม่นของตุ๊เจ้านะครับ เฮาก็เลยหยุดยาวกั๋น วันนี้ก็ขอนำรายการจากท่านผู้ฟังไปก่อนนะครับ กราบนมัสการขอบพระคุณและกราบสวัสดีครับ เจ้า ก็ต้องขอบคุณปี้หนานอินสม ใจปินนะเจ้า ปี้หนานด็อกเตอร์เจตศรี ตี้มาหื้อความฮู้กับหมู่เฮาตังหลายนะเจ้า หื้อความสุขสนุกสนานตวยนะเจ้า สิ่งตี้เฮาก็บ่ได้ฮับฮู้ หรือว่าเฮาเกิดบ่ตันเนาะ บ่ตันแต๊ๆ เลยล่ะ อันนี้มัน จะว่าไปแล้วมันรุ่นปุ้น ป้อข้าเจ้าปุ้นเนาะ ยังได้ฟังอยู่ บางอย่างเฮาบ่ฮู้ก็มาได้ยินเนี่ยวันเนี้ยเนี่ยเนาะ เจ้า ไอ้หนุ่ยก็ยังบ่มาเต๊อะ หรือว่ามาแล้วใด บ่ไหวหรือว่าอย่างใดบ่ฮู้เน่อ บ่ยอมเปิดโทรศัพท์นะ เจ้า เจ้า ก็รอชั่วโมงสุดท้ายก็แล้วกั๋นเนาะ เจ้า ช่วงนี้เจ้า พบกับคำเด่นเอารักเจ้า ครับ มาเถิงช่วงนิทานแล้วเน่อ ศรัทธาญาติโยม มาเถิงเรื่องนิทานตี้จะเล่าหื้อศรัทธาญาติโยมฟัง ก็เป๋นนิทานม่วนๆ เป๋นนิทานตลกโปกฮาพ่อง ฟังแล้วก็ฟังเอาม่วนๆ กั๋นแล้วกั๋น บ่ถ้าไปกึ๊ดอะหยังนัก นิทานเรื่องนี้ จื้อว่ากระต่ายสามขา มันเป๋นอย่างใด ขึ้นจื้อนิทานออกมาว่ากระต่ายสามขา มันมี ละอ่อนคนนึ่ง ละอ่อนคนนี้บ่ใจ้ว่ามันบ่ฮู้หยัง มันฮู้ ละอ่อนคนนี้นะ จื้อไอ้ม่วง ไอ้ม่วงเนี่ยจะเป๋นใผตี้ไหน ก็บ่อาจจะฮู้ได้ แต่ว่ามันไปอยู่กับพระฤๅษี พระฤๅษีเลี้ยงมาตั้งแต่น้อยละ อย่างอื่นมันได้หมด แต่มีอยู่อย่างนึ่งตี้พระฤๅษีหนักใจ๋ ก็คือพระฤๅษีมักจะถามมันว่า ไอ้ม่วง กระต่ายมีกี่ขา สาม อุ๊ย สาม ตั้งแต่น้อยจ๋นใหญ่เนี่ย มันก็จะบอกว่ากระต่ายมีสามขา เถิงแม้ว่า พระฤๅษีจะอธิบายหื้อมันฟังเปียงไหน มันก็ตึงบ่ยอมฮับ มันก็ว่ากระต่ายมีสามขานั่นน่ะ มาอย่างอั้นเฮาก็บ่ฮู้ตวยอั้นเน่อ มันหยังมันเถิงว่าไปเป๋นกระต่ายสามขาเนาะ ไอ้ม่วงนี่อยู่กับพระฤๅษีในป่าแห่งนึ่ง พระฤๅษีนี่ก็สอนศิลปะวิทยาต่างๆ สอนจ๋นมันจ๋ำได้นะ พอมันจ๋ำได้ก็อย่างว่านะ วิชาหายตั๋วเนี่ย ดำดิน เหาะเนี่ย พระฤๅษีสอนหื้อมัน มันจ๋ำได้หมด วันนึ่ง มันก็ฮ้อนวิชา บอกว่า อุ๊ย บ่าเดี่ยวนี้ ผมใค่ไปแอ่วในเมืองนะ ขออุ๊ยเสกหื้อหายตั๋วก่อนเต๊อะ จะไปแอ่วในเมือง พระฤๅษีถามว่า แล้วจะไปเยียะหยัง มันบอกว่า มันได้เกยหันพระราชาเปิ้นกิ๋นอาหารอย่างดี มันก็ใค่อยากพ่อง มันก็เลยบอกว่า อุ๊ย สอนผมกำเต๊อะ ขอหื้อผมได้ไปในวังนั้น เปื้อจะไปลักอาหารพระราชา เจ้าเหย ไอ้ม่วง เมืองนี้จั้ง บ่ตักน้ำใส่กะโหลก บ่ชะโงกดูเงาตั๋วเก่าเหียเนาะ เออ เกิดเปิ้นยับได้ดอก โอ้ บ่มีตาง ลูกศิษย์อุ๊ยฤๅษีเหียยัง เห็นหรอ เพราะฤๅษีก็สอน สอนมนต์หื้อมันบทนึ่ง ว่าหื้อหายตั๋ว ห้ามผิดนะ ถ้าผิดตั๋วนึ่ง เปิ้นยับมึงได้แน่ ห้ามหื้อตั๋วอักขระคาถาผิด ผิดตั๋วแสดงว่า เออ มึงแหลวแน่ เออ น่า อุ๊ย เจื้อผม เจื้อเฮากะ เห็นหรอ เจื้อเฮา พระฤๅษีก็สอนหื้อ สอนหื้อแล้วก็เป่าหัวมัน เมื่อเป่าหัวมันแล้ว มันก็ลักเหาะไป ล่า ยอมฮับมันแต๊ ก่อนจะไป อุ๊ยฤๅษีก็ถามว่า อ้าว บ่าเดี่ยวนี้ มึงจะไปละ กระต่ายมีกี่ขา สาม อุ๊ย สาม มันก็บอกว่ากระต่ายสามขานั่นนะ อ่ะ พระฤๅษีก็เลยป่อยมันไป พอป่อยมันไป มันก็เหาะไปในวังนั้นน่ะ เข้าไปตี้ห้องเครื่องนะ เปิ้นฮ้องห้องเครื่อง ห้องเครื่องก็คือห้องครัวเปิ้นน่ะ ห้องครัว เตาไฟ ครัวไฟเปิ้นน่ะ มันก็เข้าไปขโมยอาหารของพระราชา ไปลักอาหารพระราชากิ๋น ไปลักอาหารเปิ้น ทีนี้มันถ้าจะผิดไปตั๋วนึ่งนะ มันถ้าจะผิดตั๋วคาถาตั๋วใดบ่ฮู้อะ เออ มันก็เข้าไปขะลอก ขะลอก ไปคุยถ้วยคุยจ๊อนเปิ้นเนาะ ทีแรกก็ โห เมียวตี้ไหนนี่เนาะ เขาก็ว่าเมียวก่ะ นี่นะ เขาก็ไล่ ไล่มันก็คุยอะนะ คนถ้วยคนจ๊อนขะแลกขะแลกเนาะ เขาก็ โอ้ เมียวนี่มันบังอาจแล้วเนี่ย เอา ขโมยอาหารพระราชาก่อน เออ มึงนี่ต๋ายแน่นอนมึง ไอ้กะ ทีนี้ปรากฏว่า ไขประตู๋ห้องเครื่องไป ไขประตู๋ห้องครัวไป เป๋นว่าไปหันใส่ไอ้ม่วง นั่งกิ๋นอาหารอย่างสำราญใจ๋ เออ คาถามันถ้าจะผิดตั๋ว ถ้าจะบ่ตรงตั๋ว เขาก็เลยยับมัน ยับมันแล้วก็ยับไปถวายพระราชา พระราชาถามว่ามันลุกตี้ไหนมา มันก็บ่ยอมบอก ปิดปากเงียบ พระราชาก็สั่งหื้อโบยมัน เฆี่ยนมัน 50 ดอก เอาเฆี่ยน แต๊เฆี่ยนว่าเนาะ เฆี่ยนมัน 50 แส้ เอาจ๋นหลังมันแตกยับเยิน แล้วก็วันพูก แล้วก็จงเอามันไปขังไว้ วันพูกนำมันไปประหารชีวิตเหีย ฐานตี้ลักอาหารพระราชากิ๋น โอ้โห ทีนี้เรื่องของไอ้ม่วงเนี่ย ปรากฏว่าพระฤๅษีฮู้ด้วยญาณ พระฤๅษีฮู้ด้วยญาณ เอาแล้ว ไอ้ม่วงเสียทีแล้ว เปิ้นยับมันได้แล้ว โอ้ บ่ไปจ้วย ก็บ่ได้ลูกศิษย์ตั๋วเก่า ต้องไปจ้วย พระฤๅษีก็เลยลักไปอยู่ตี้ประตู๋ห้องขัง ยามนั้นหมู่ทหารก็ถามว่า พระฤๅษีเป๋นเจ้าจะไปตี้ไหน พระฤๅษีก็บอกว่า บ่าเดี่ยวนี้จะมีก๋านประหารชีวิตละอ่อนหนุ่มแม่นก่อ แม่น มันลักอาหารพระราชา พระราชาสั่งหื้อเอามันไปประหาร ฉะนั้นอาตมาขอไปเทศน์สั่งสอนมันในห้องขังได้ก่อ ก่อนตี้มันจะต๋าย อาตมาขอไปเทศน์โปรดมัน เปื้อจะหื้อวิญญาณมันขึ้นสู่สรวงสวรรค์จั๊นฟ้า อีหล่อ พระฤๅษีก็มีกลนะ เมื่อ ทหารก็อนุญาตไขประตู๋หื้อพระฤๅษีเข้าไป พระฤๅษีเข้าไปหันไอ้ม่วงนั่งคอตกอยู่ อุ๊ย อุ๊ย จ้วยเฮาหน้อย อุ๊ย จ้วยเฮาหน้อย เออ ขะใจ๋โวยๆ ไป ไปกับกู มึงเกาะหลังกู อยู่ตี้นี่บ่ได้แล้ว อยู่ตี้นี่บ่ได้แล้ว อยู่ดีๆ เซาะหาเรื่องมึง เออ ก็กูสอนหื้อมึงว่าวิชาหายตั๋วน่ะ มึงหยังมึงเถิงบ่ใจ๊ ก็ใจ๊แล้วนะ มันน่าจะผิดตั๋วใดตั๋วนึ่งนะ อุ๊ย ต๋ายแล้วบ่เฮ้ย อาชญาใหญ่ละ ตึงมึงตึงกูละ จะอยู่ป่าแห่งนี้บ่ได้ ต้องไปป่าอื่น พระฤๅษีก็เลยปาเอาไอ้ม่วงไปสร้างอาสมอยู่ตี้อื่น ตี้ไก๋ไป ตี้ไก๋ไป ส่วนพระราชาหื้อทหารไปบ่ปะตึงฤๅษี บ่ปะตึงไอ้ม่วง ก็ฮู้ได้ว่าพระฤๅษีใจ๊กลลวงหื้อทหารไขประตู๋ห้องขังไป ก็เลยบอกหื้อคนตังหลายบอกว่าไปเซาะหาตั๋วพระป่านี่ ถ้าปะไหนฆ่าตึงพระฤๅษี ฆ่าตึงไอ้ม่วงนั้น แต่เขาไปเซาะหาบ่ปะ เพราะพระฤๅษีเหาะไปแถม ไปอยู่แถมป่านึ่ง อยู่มาแถมบ่ปอเมินเต้าใด ไอ้ม่วงเนี่ย มันก็เกิดความเจ็บใจ๋หื้อพระราชา เจ็บใจ๋หื้อพระราชา มันก็ขอพระฤๅษี ขอเสกหื้อมันเป๋นพระพุทธรูป ขอเสกหื้อมันเป๋นพระพุทธรูป อุ๊ย ขอเสกเฮาเป๋นพระพุทธรูปกำมะ เฮาจะหื้อพระราชาไหว้เฮานะ เฮาเจ็บใจ๋เจ้นล้ำ เฮากิ๋นอาหารหน้อยเดียวบ่ได้ โอ้ เฆี่ยนเฮาตึง 50 แส้ ไปบ่ปอจะประหารชีวิตเฮา ถ้าอุ๊ยบ่ไปจ้วยนี่ก็ต๋าย เฮาขอเต๊อะอุ๊ย ขอจ้วยเฮาเต๊อะ ขอเสกหื้อเฮาเป๋นพระพุทธรูปกำลอ เฮาจะหื้อพระราชานี่ไหว้เฮานะ มึงจะหาเรื่องแถมเล่ากาไอ้ม่วง หาเรื่องเดือดร้อนบ่ปอเนาะมึงเนาะ เออนะ อุ๊ย กำนี้บ่หื้อเดือดร้อนนะ เฮาได้เป๋นพระพุทธรูปเหียอย่าง อุ๊ย เฮาได้เป๋นพระพุทธรูปเหียอย่าง เออ อุ๊ย เสกเต๊อะ เสกเต๊อะ เสกเฮาเป๋นฮูปพระพุทธเจ้า เสกเฮาเป๋นพระพุทธรูป เฮาจะหื้อพระราชานี่กราบเฮากำลอ กำกึ๊ดมันแต๊ กำกึ๊ดมันก็ เออ มันก็เข้าท่าดีนะ มันจะหื้อพระราชาไหว้มัน มันโหดล้ำว่ะ มันว่า กูจะเสกหื้อมึงเป๋นพุทธรูปก็ได้ กูถามมึงก่อน กระต่ายมีกี่ขา ฉาม อุ๊ย ฉาม มันถึงบอกว่ากระต่ายสามขานั่นนะ แล้วพระฤๅษีก็เสกหื้อมันเป๋นพระพุทธรูป แล้วก็ส่งมัน พระฤๅษีก็แป๋งแปแปหื้อมัน แล้วเอาพระพุทธรูปเข้าใส่ในแปแล้วก็ไหลน้ำไป เอาใส่น้ำ ไหลน้ำไปว่าศรัทธาญาติโยม เมื่อไหลน้ำไป ปรากฏว่าไปเถิงฝั่งหน้าวังแห่งนั้น หน้าวังในเมืองนั้นน่ะ ปรากฏว่าพระพุทธรูปบ่ไปตางใดล่ะ ไปจุกอยู่ตี้หั้น คนก็เล่ากั๋นว่าพระพุทธรูปมาเกยท่าน้ำนี้ พระพุทธรูปมาติดท่าน้ำนี้ ก็เรื่องก็เถิงหูพระราชาแต๊ก่ะ พระราชาได้ยินอย่างนั้นก็ โอ้ พระพุทธรูปก้าเหรอ ปอเฒ่ากำนั้นก็เข้าตอกดอกไม้ เอาเข้าตอกดอกไม้ อะหยังต่างๆ เอาเข้าตอกไปก็ไปผุยเข้าตอกเนาะ ไปบ่ปอ กราบ กราบพระพุทธ กราบแล้วกราบแถม กราบแล้วกราบแถม กราบพระพุทธรูปนั่นนะ เออ เอาข้าวตอกดอกไม้โปรย เปื้อบูชาพระพุทธรูปว่ะ ไอ้ม่วงมันฮู้แล้วว่าพระราชามากราบมัน มันก็ดีใจ๋แต๊เนอะ กราบแถม กราบแถม จะเอาจ๋นมันกราบจ๋นบ่ฮู้จะกราบจะใดแล้วนะ พระราชาก็กราบติ๊กๆ อะ ไปกราบพุทธรูป พระพุทธรูปจอมปลอมอะเนาะ ไปกราบพุทธรูป กราบแล้วกราบแถม อะระหังสัมมา เนาะ สวดอิติปิโส 108 เนี่ยกั๋นเนาะ ทีนี้ก็พระราชาก็สั่งหื้ออาราธนาพระพุทธรูป เปื้อจะเอาเข้าในวัง ยามนั้นก็มีหมอโหราคนนึ่ง หมอโหรา หมอเฒ่า ก็บอกว่า จ๊าก่อนพระเจ้าข้า เอ้า เยียะหยังล่ะ หมอโหรา ข้าบาทจะบอกหื้อพระองค์ว่า พระพุทธรูปนี้บ่ใจ้พระพุทธรูปตี้แต๊จริงพระเจ้าข้า ต้านเอาหยังมาอู้ เอ๋ลอ พระราชานะ ต้านเอาหยังมาอู้ ก็พระพุทธรูปบ่แต๊จะใด เฮาจะอาราธนาขึ้นบก เฮาจะอาราธนาไปไว้ในพระราชวังของเฮา อย่าเลยพระเจ้าข้า พระพุทธรูปนี้ มันเป๋นคนแป๋งก๋ายมา เพราะว่ามันแค้นพระองค์ตี้พระองค์ยับมัน แล้วสั่งประหารมัน พระฤๅษีก็จึงมาจ้วย แล้วปาไปอยู่แหมป่านึ่ง มันแค้นใจ๋ มันจะหื้อพระองค์กราบมัน มันก็เลยสั่งหื้อพระฤๅษีเนี่ย เสกมันเป๋นพระพุทธรูป แล้วก็มาติดอยู่ตี้นี่ เปื้อจะหื้อพระองค์ไหว้มัน แล้วพระองค์ก็หลั่นไหว้มันเป๋นอย่างเป๋นอย่าง ข้าวตอกดอกไม้โปรยเป๋นอย่าง หา ปุโธ่ มันแต๊ก่อนี่ มันเป๋นอย่างแต๊กา แล้วต้านฮู้ได้อย่างใดว่ามันเป๋นไอ้ตั๋วนั้น ข้าบาทจะหื้อมันคืนร่างเก่าพระเจ้าข้า แล้วหมอโหรานั้นก็เลยเสกนะ เป่าพ่วงเนี่ย มันมีตั๋วผูกก็มีตั๋วแก้เนาะ เสกพ่วง ปรากฏว่ากลับก๋ายเป๋นไอ้ม่วงอย่างเก่า พระราชาบ่ปันต๋าย บ่ปันวาย บ่ห้าฟักห้ากิ๋น ห้าบ่ลงกิ๋น ห้าบ่ลงกิ๋น ห้าต๋ายดิ้น ห้าต๋ายโก๋ม ห้าต๋ายแบน ห้านี่ เสียดายมือตี้ไหว้มัน ปุโธ่ โธ่ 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 เป๋นว่ามันป๋อมเป๋นพุทธรูป หื้อฮาไหว้ แม่ มันแสบเหลือเกิน มันแสบเหลือเกิน ลักกิ๋นอาหาร แล้วก็ปากั๋นหนีตึงอุ๊ยตึงหลาน บ่าเดี่ยวนี้มาแป๋งเป๋น ป๋อมเป๋นพุทธรูป หื้อฮาได้ไหว้แถม เพชฌฆาตนำมันไปประหาร เอามันไปฆ่าเหีย หมอโหรานะก็บอกว่า บ่ต้องฆ่าพระเจ้าข้า จง ข้าบาทจะเอามันยัดต่อนสูง แล้วจะเอามันไหลน้ำปิ๊กคืนไปหาฤๅษีเจ้ามัน ว่าแล้วก็หมอโหรานี่ก็เลยเปียต่อนสูงมา นะ เอาต่อนสูงมาก็ผ่ากลาง ผ่า มอกปอเป๋น มอกปอมันแยกบ่หั้นดีนี่ก็ เอาไอ้ม่วงยัดเข้าใส่ในต่อนสูง แล้วก็เอาจ้งลงน้ำไป มึงมาตางไหน มึงไปตางนั้น มึงมาตางไหน มึงไปตางนั้น ทีนี้ต่อนสูงนั่นก็ไหลน้ำไปแหละ ต่อนสูงนั่นก็ไหลน้ำไป ไอ้ม่วงบ่ฮู้ตี้ซาตี้สงละกำนั้น เพราะมันอยู่ในต่อนสูงเนาะ ปากมันก็ฮ้อง อุ้ย อุ้ย ฤๅษีจ้วยน้อย อุ้ย เฮาจะต๋ายแล้ว อุ้ย พระฤๅษีได้ยินเสียงแว่วๆ เอาแล้ว ไอ้ม่วงเสียท่าแหมแล้ว ต๋ายแล้วกู ก็เซาะหาตี้มาของเสียง ปรากฏว่าเสียงมันอยู่ในต้นซุง อุ้ย จ้วยน้อย อุ้ย จ้วยน้อย พระฤๅษีก็เลยเวิร์กเอาไม้ซุงนะ ได้แล้วก็ผ่าออกมา เออ ผ่าออกมาก็ยับเอาไอ้ม่วงออกมา ฮะ เออ กำนี้จะซ่าอยู่ก่อ บ่ซ่าแล้ว อุ้ย เฮาหลาบแล้ว เฮาขออยู่กับอุ้ยเนี่ย เฮาขออยู่กับอุ้ยเนี่ย เฮาบ่ไปไหนละอุ้ย อ่ะ ไหนๆ จะจบเรื่องแล้ว เอา กระต่ายมีกี่ขา สาม อุ้ย สาม ก็เลยเป๋นเรื่องของกระต่ายสามขา ญาติโยมฟังแล้วก็ฟังเอาสนุกสนานก็ปอเนาะ อย่าคิดอะไรมากเนาะ เล่าไปเล่ามา 5 ทุ่มแล้วฮะ โว้ยอะนะ เอ้า รายการของเฮาก็ยังอยู่ ปี้ได้ดำเนินรายการต่อไปเลยเนาะ เจ้า ตามธรรมะไปฮับปี้พรมาบนโลกเจ้า เจ้า กราบไหว้สาเจ้า เจ้า มาแล้ว ได้ยินแล้วอันนี้ เจ้า ลุงหนุ่ยมาแล้วก่อเจ้า ยังบ่มาเตื้อ อ๋อ ยังก่อเจ้า ตอนนี้มาดึก เมื่อคืนเนี่ย ลูกเณรได้หลับบ่เนี่ย ได้หลับชั่วโมงเดียวแม่พร จ้ะ แม่พรสะดุ้งตื่นได้ยินเสียงลูกเณรแจ้วแจ้วแจ้วอยู่ หลับชั่วโมงเดียว 5 โมงยายพรได้โทรศัพท์มา โห เพิ่งจะ 5 โมงแล้วก้าเนาะ ก็พอดีลืมไป พระมาบิณฑบาตฟั่งลูกจะรวยอะ โอ้ น้องใหม่ไปตางใดละเจ้า เนี่ย มีเนี่ย เดี๋ยว อันสั่งสมัครบ่ต้องอันนี้จ้ะ เดี๋ยวน้องใหม่เช็ค จ้ะ เลยค่ะ แม่ตุ้ยลงตาม อ้าว แม่พรจะแป๋งขนมหยัง วันพูกวันฮือนี้ เออ ขนมนี่ จะบ่ได้แป๋งอะเจ้า ไปซื้อเอาอะ เปิ้นว่าง่าย เปิ้นว่าง่ายดีอะ บ่ต้องยุ่งยากเกาะตองเองแหละ พอดีจะห่อนึ่งอะเจ้า ห่อนึ่งเนาะ ห่อนึ่งได้เกาะตองอยู่ดีอะเจ้า เดี๋ยวปี้เอาตังค์มาฝากนี่ 100 อะ ซื้อห่อนึ่งเปาะ เออ เออ เปาะก็เปาะ เออ แล้วถ้าขี้คร้านห่อเนาะ เอามาเปาะฮะ โอ้ น้อยหนูจะลืมโทรศัพท์ตังใด ค่ะ เอาจริงทำคนเดียวนี่ลำนะ จ้ะ ห่อนึ่ง ห่อนึ่งนะ ห่อนึ่งหมูเนี่ย เอาใส่วุ้นเส้นเนี่ย ลำมาเจ้า เจ้าของเปิ้นก็มักหน่อส้ม เอาหน่อเข้าอุ่ยหน่อย จ้ะ นมัสการครับ เออ โอ้ ถ้าจะไปวัดนี่ต้องเอาแก๋งโฮะไปตวยเน่อ ทำแก๋งโฮะดีกว่าเนาะ โอ้ ลำแก๋งโฮะวัดเนี่ย เหมาะขนาดเลยครับเนาะ ครับ โอ้โห ผมติดใจ๋ขนาดวัดนะเนาะ มีแก๋งโฮะอะ เออ กกจะไคร้ กกจะไคร้ กกปูน กกเพเนาะ มันต้องไปเยียะอย่างละเอียด มันต้องไปเยียะประณีต โอ้ ถ้าแก๋งโฮะนี่ต้องแก๋งฮังเลตี้เปิ้นแก๋งอะเนาะ สายลำแก๋งฮังเลเจ้า ฮังเลเนาะ เจ้า มีแก๋งโฮะ ต้องมีผักจี่ใส่ตวยเจ้า แต่ลำ สมัยเมื่อก่อนนี่ยังลำอะเนาะ โฮะนะ เปิ้นเอาหอนึ่งตี้วัด เปิ้นก็บ่ใจ้มีตู้เย็นนะเนาะ สมัยก่อนน่ะ เอามาโฮะกั๋นนั่นน่ะ เจ้า บางตี้เปิ้นเอาฝังดินไว้ โอ้ สมัยก่อนนะ เจ้า เนี่ย บางตี้บางแห่งเปิ้นเอาฝังดินไว้ ฝังดินนี่วัดตุ๊ลุงทองอะ ฝังดิน วัดตุ๊จกนะ เจ้า อันนี้มันแต่ก่อนสมัยตี้เปิ้นมีชีวิตอยู่เนาะ เปิ้นก็เล่าฟังว่า มันอย่างเข้าพรรษาออกพรรษาอะ มีงานนัก แล้วก็ของกิ๋นเขาก็มานักเนี่ย เปิ้นมาตานขันข้าวมาทำบุญ แล้วก็บ่ฮู้จะเอาเยียะใด เปิ้นสมมุติว่าหอนึ่งนี่เนาะ เจ้า เทใส่หม้อ เทใส่หม้อ โอ้ยนะ แล้วทีนี้เปิ้นก็จะมีพลาสติกเนี่ยหุ้มเข้าไว้ หุ้มหมดอะ แล้วเปิ้นจะเอาไปฝังดิน สักเป๋นเดือนก่อน เป๋นเดือน เป๋นเดือน ก็ยังเอามากิ๋นได้อยู่ บ่ใจ้เสีย อ๋อ อันนี้บ่เสียเนาะ เป๋นเดือน เดือนเนี่ย เออ แก๋งฮังเลก็เหมือนกั๋น ก็อย่างเดียวกั๋นน่ะ ถ้าเฮาก็อยากแก๋งโฮะเมื่อใดก็เอามาทำเนี่ย อันนี้น้องฮู้จัก แต่ตุ๊ลุงทองเปิ้นเล่าหื้อฟัง จากประสบการณ์เปิ้น แสดงว่าดินนี่มันเหมือนตู้เย็นเนาะ คนสมัยก่อนเปิ้นก็ฝังอย่างนั้นแต๊ลอ เออ เปิ้นฝังนะ จ้ะ อันนี้ปี้หันลุงอะ ลุง เปิ้นฮ้องลุงเนี่ย ลุงเขยอี้ ลุง อะ ลุง เป๋นอัน เปิ้นเป๋น เอาป้าเนาะ ป้าตี้เป๋นปี้ของป้ออะ ลุงเปิ้นก็ยังเปิ้นแป๋งป่าฮ้าอะ เป๋นโอ่ง เป๋นโอ่ง เปิ้นเอาฝังดินนะ โอ้ แล้วมันเมินเนาะ เมินเหมือนกั๋นนะ ถ้าอันใดเปิ้น เปิ้นเอาไว้เมินเนาะ แล้วมันเดียวมันหันมีใผกิ๋นสัก เพราะดินมันบ่สะอาด ค่ะ ดินบ่าเดี่ยวมันเป๋นสาร เป๋นกรด เป๋นด่าง ค่ะ มันบ่เหมือนแต่ก่อน แต่ก็เมื่อก่อนดินก็จะเย็นเนาะ เดี๋ยวดินฮ้อนอะ ธรรมชาติ จ้ะ แต่บ่าเดี่ยวเนี่ย ดินมันเป๋นกรด เป๋นสาร เป๋นหยัง โดยเฉพาะบ่าม่วงลำไยเนี่ย มันเป๋นสาร เป๋นหยังไปหมดแล้วนี่ จ้ะ มันบ่สะอาดแล้ว เอาหยังไปฝัง ลองกิ๋นผ่อกะ กะเดี่ยวก็สุมาเต๊อะ ลุต๊องกั๋นล่น วุ่นวะวุ่นวายกะ สมัยแต่ก่อนมันเปิ้นยังบ่เป๋นหยังอะ สมัยก่อนดินเปิ้นบริสุทธิ์แต๊ลูก จ้ะ ฟังบ้านตี้นี่ใจ้บ่เป๋นหยัง บ่มีอัน เปิ้นฮ้องว่า มันจะมีสารลำไยอะ บ้านตี้อะ มันได้ปลูกลำไยอะ ถ้าอย่างอั้นนี่ได้ จ้ะ แต่ว่าส่วนมากอะ มันโดนสาร ไอ้ เปิ้นฮ้องว่าโพแทสเซียมคลอเรตเนี่ย สารบ่าม่วง สารบ่าลำไยเนี่ย จ้ะ ดินมันบ่บริสุทธิ์ละ นมัสการครับ เออ เอาไปฝังดินนะ มันบ่ลำแล้ว มันบ่กิ๋น กิ๋นบ่ลำ อะหยังก็จ้างเต๊อะ เอาไปฝังดินน่ะ มันบ่ลำ สู้บนบกเนี่ย เฮาไปอุกในหยัง ในครัว ในหยังเนี่ย เนาะ โอ้ สู้บนบกเนี่ย เนาะ ครับ นมัสการครับ โอ้ ได้อยู่ ได้ สมัยก่อนเปิ้นบ่มีตู้เย็นเนาะ อันนี้ตุ๊ลุงทองเปิ้นอู้ด้วยตั๋วเก่าเปิ้นเอง จ้ะ มันก็ต้องดี ถ้าบ่ดีเปิ้นก็คงบ่อู้ เออ สมัยก่อนเปิ้นเยียะกั๋นอย่างอั้นนะ แล้วเฮา คนเฮาสมัยบ่าเดี่ยวบ่าดาย สมมุติว่าอย่างห่อนึ่งนี่เนาะ มันหนักเป๋นหม้อเลยอะ แล้วเปิ้นก็ต้องใส่หม้อแล้วปิดฝา แล้วก็ต้องเอาใส่ถุงพลาสติก มัดอย่างดี แล้วถึงขุดดินฝังลงไปเนี่ย จ้ะ จะต้องหมายเอาไว้ตวย ก็มันเป๋น เปิ้นเนี่ยคงจะบ่ได้ฮู้ไอ้ตรงนี้ เป๋นภูมิปัญญาของ เจ้า ภูมิปัญญาคนสมัยก่อน เจ้า แม่น เออ เอ้า บ่ใจ้มีตู้เย็นใหญ่ขนาดนั้นหรอเนาะ เจ้า เดี๋ยวนี้มันมีห้องเย็น ตู้เย็นขนาดใหญ่อะ แล้วคนบ่าเดี่ยวมันก็คอตื้นตวย ว่าซื่อๆ คนบ่าเดี่ยวมันก็คอตื้นตวย มันได้ยินจื้อมันก็ผะอืดผะอมแล้วนี่ โอ้ แต่ว่าก็ใค่หันเหมือนกั๋นนะว่า ถ้าเปิดออกมาเนี่ย มันเป๋นอย่างใดเนาะ ถ้าเปิ้นฝังลงไปแล้วก็ สมมุติว่าได้สักเดือนนึ่ง ช่วงนั้นมันมีหยังกิ๋นแล้ว เปิ้นก็ขุดขึ้นมาเนี่ย เฮาก็ใค่หันเหมือนกั๋น ว่ามันจะเป๋นจาใดอะ มันสมัยนั้นมันก็อย่างว่าเนาะ ถ้ากลางพรรษาเนี่ย มันกั้นของกิ๋น ถ้าบ่ใจ้วันพระนะ เนาะ ถ้าบ่ใจ้วันพระเนี่ย มันจะกั้น มันบ่มีของกิ๋น เออ มันบ่เหมือนบ่าเดี่ยว เดี่ยวของกิ๋นนักเนาะ ของกิ๋นมันนัก เออ แต่ก่อนถ้าหน้าช่วงเข้าพรรษาเนี่ย เออ ของกิ๋นมันบ่ใค่มีหยัง ถ้าบ่ใจ้วันพระก็บ่ได้กิ๋นอะ ปลาทูทอด เออ ถ้าบ่ใจ้วันพระเนี่ยบ่มี มันจ๋ำเป๋นเนี่ยน้องไหม สมัยก่อนน่ะ มันจ๋ำเป๋น เออ ก๋านถนอมอาหารเนี่ยอันนั้นเนาะ ออกมา ถ้าบ่ได้เยียะอันมันก็บ่ได้กิ๋นแต๊นะ เมื่อก่อน บ่ได้กิ๋น และแต่ก่อนผักเปิ้นก็บริสุทธิ์ ผักแคบเนี่ย จ้ะ คือว่าผักแคบเนี่ย ฝนตกเข้าใส่เต้าใดซ้ำลำ อ่ะ บ่าเดี่ยวนี้ลองดูก่ะ บ่าเดี่ยวนี้ ผักแคบฝนตกเข้าใส่ เอามากิ๋นแล้วเจ็บต๊อง ดิ้นจ่งดิ้นจ่าง สมัยแต่ก่อนเฮาบอกว่าใค่หื้อฝนตกเข้าใส่มัน ฝนตกเข้าใส่มันเอาจอลำไม่ได้อะ จ้ะ เออ มัน ยุคสมัยมันเปลี่ยนไปนะ บ่าเดี่ยวนี้มัน โอ้ อะหยังต่างๆ นานาเนาะ จ้ะ กำบ่าเก่าอาจ๋ารย์สมัคร เก่ากั๋น กำบ่า เก่า กำบ่าเก่าโบราณ มาหมึก อ่ะ มาหมึก มาหมึก ก็จะได้ อ่ะ มาหมึกนี่เนาะ ก็คือ หมายมั่นปั้นมือไว้ละ แต่บ่บอกหื้อใผ นึกในใจ๋ฮะ อึกนึก นึกในใจ๋อยู่หั้นแล้วฮะ เนาะ ไปหัน สมมุติว่าเฮาจะไปเยียะก๋านนี่เนาะ เออ ไปเยียะก๋านเฮามาหมึกเอาหื้อแล้วนี่เนาะ เอาหื้อแล้วอะ เอาหื้อแล้ว จะเอาจ๋นแล้ว มันเอาจ๋นแล้วนะ มันตึงอยู่ในฮะ มันตึงอยู่ในใจ๋ฮะ อึกนึกในใจ๋หั้นนะ หยอกคือมันแล้วกะมอ คนบางคนก็ต้องเป๋นอย่างอั้นแต๊นะ เอาหื้อมันแล้วเนี่ย บางคนก็หักไว้ก่อน คนใดขี้หาดนะ มันตึงไปตางหน้าบ่ได้ ก็เดี๋ยวก็หาดไว้หั้นก่อน แม่น เออ ก็เดี๋ยวก็เน่อ อย่า เหมือนคนแป๋งบ้าน คนแป๋งบ้านน่ะ เออ ลองหาดไว้ก่อน แล้วมีเงินก็ก้อยแป๋งนะ มันตึงบ่แล้ว จ๋นเต้า เต้าเตมันตึงบ่แล้ว เออ อยู่หั้นน่ะ มันก็ เฮาก็ว่า เออ แต่มันนี่เฮาก็มามึกเอากำเดียวน่ะ เดี๋ยวก็แล้วอะ อย่า มีสตางค์อะเนาะ เออ เรามีสตางค์อะ แล้วเมื่อใดมันจะมีสตางค์ รอมีสตางค์ นมัสการครับ เออ เขาเรียกว่าคนเหยิมเน่อ คนบ่ตันกิ๋นได้กิ๋นนะเนาะ มันคนเหยิมเนาะ คนเหยิมเลยไปสร้างหยังบ่ได้สักเตี้ยเนาะ บ่เสร็จสักเตี้ย คนมันเหยิม เหยิมมันก็บ่อย่าง เหยิมมันจ๊ะ เหยิมมันจ๊ะ มามึกไว้ในใจ๋ เออ นี่มันทำเตื้อ ไว้แล้ว เมื่อใดมันก็บ่ปอเตื้อ อันนี้ เออ อันนี้กู คือคนแบบนี้เนี่ย มันมีความตั้งใจ๋อยู่ในใจ๋มันแล้ว อยู่ในใจ๋เสมอ มันจะต้องเอาให้สำเร็จ นี่ก็ ครับ ความหมายของปี้เป๋นเอี้ยนะ แม่น มันจะเอาหื้อสำเร็จหื้อได้เอี้ย จะเอาหื้อได้อะ เนี่ย อาจ๋ารย์สมัคร ก็วันนี้ไปไหนมาเนี่ย โอ้ เนี่ย ก๋านเอาจ๋นแล้ว แล้วเราถึงมาจัดรายก๋าน โอ้ ต้องฟั่งไปแล้วก็ฟั่งมา มันแล้วเนาะ จะได้ เนี่ย จะได้แล้วใจ๋เนาะ เออ จะได้โล่ง มันจะได้นี่เนาะ จะได้มี เนี่ย อันนี้ก็มามึกเอาเนาะ มึกนี่แป๋ว่า แต่ว่าเข้าใจ๋อะ มามึก บ่ใจ้ อู้ไหนบ่มีอั้น บ่ใจ้เนาะ ฮะ บ่ใจ้ บ่ใจ้ อู้ไหนบ่มีอั้น คนละอย่างเนาะ คนละอย่าง คนละอย่างกั๋น ใช่ ใช่อันเดียวกั๋น นมัสการครับ ท่านใบฎีกาสมัคร อันประกาศนี่อันเล่าเจี้ยนธรรมสัญจรกั๋นมาเนาะ บอกธรรมสัญจรเราวัดนะต่างๆ เนี่ยเนาะ ครับ ยังบ่เถิงเวลาเตื้อ มีเป๋นช่วงช่วง เฮาก็จะบอกเป๋นเตื้อเป๋นเตื้อไป ถ้าบ่ใจ้เป๋นคนนักจัดรายก๋านนะ จะไปมาบีบเขาเจ้านะ บอกเลย บีบกั๋นแล้วบ่ได้ แต่ว่าจะตัดบ่ลอกแล้วน่ะ ก็บ่ไหวเลยอะ บ่ชี้นิ้วสั่งบ่ได้ เฮาบ่ค่อยชอบคนประเภทนี้ บอกตรงๆ เพราะนิสัยเฮาเป๋นจะใด อาจ๋ารย์ฮู้ดี อาจ๋ารย์สมัครก็ฮู้ดี อันใดมีนี่ก็สุดยอด บ่ยอมใผกั๋นทั้งนั้นน่ะ มา กำเก่าต่อไป อาจ๋ารย์สมัครมาหัน กำบ่เก่าอะ ธรรมบ่เก่าเล่าไว้ เติ๋น กำว่าเติ๋นว่ะ อาจ๋ารย์วรักษ์ เออ เติ๋น เป๋นจาใดครับ เติ๋น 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 ก็ถ้ามาอู้ ถ้ามาแปลบ่าเดี่ยวก็คือห้องรับแขกนั่นนะ อ่ะ ง่ายๆ จ้ะ เกิดมาบ่เคยเห็น บ่เคยได้ยิน นั่งอู้กั๋นนะเนาะ เจ้า ห้องตี้คนจีนเข้าบ่ได้อะ ห้องรับแขกเนี่ย เออ จะเป๋นห้องโถง จ้ะ ห้องโถง ห้องโถง มันจะมี คนสมัยเก่า คนสมัยก่อนเปิ้นน่ะนั่งอู้กั๋นน่ะเนาะ เหมือนห้องรับแขกอย่างเดียวน่ะ เจ้า เออ นมัสการครับ เออ เติ๋นนี่ก่อน เรือนชานเนี่ยกะเนาะ อยู่เติ๋นเนี่ยกะเนาะ เออ ขนึกเติ๋นเนี่ยกะ นอนไปเลยเนาะ ครับ นมัสการครับ เออ ภาษายองหัวคอมเนี่ยเนาะ แม่พรเนาะ เออ เจ้า ภาษายองเขาหัวคอม เออ เออ อีสานเรียกว่าซาน ครับ ฮะ ชาน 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 เจ้า ชาน ต่อไป ชาน ชานตี้นี้มันเปิ้นสร้างไว้ เออ เอาไว้นั่งตากแดด เอาไว้ตากของ เฮือน บ้านสมัยก่อน สมมุติว่าเฮาขึ้นคันไดไป เฮาเจอจานเนาะ เออ จาน แล้วเฮาจะ บ้านตี้นี่จะเจอจานตี้เฮาว่า จะไว้นั่งล้างถ้วย เนี่ย ไว้ตักหน่อไม้อะ ยกสูงเนาะ ครับ นั่งล้างถ้วย แล้วตี้รับลมเนี่ยกะ เหมือนดาดฟ้า ครับผม สมัยบ่าเดี่ยวนั่นเนาะ บ่าเดี่ยวป้องดาดฟ้า เออ จ้ะ เออ เอาไว้ตำนักมันก็แมวมาหมามาเนาะ อ๋อ เดี๋ยว ถ้าสมัยบ่าเดี่ยวเปิ้นฮ้องระเบียง เหมือนระเบียงหน้าบ้านหน้าใหม่อะ เออ เออ นั่นน่ะ จาน เออ นั่นน่ะ นั่นน่ะ นั่นเปิ้นฮ้องจาน เจ้า แต่บ่าเดี่ยวมันบ่ใจ้มีแล้ว อ๋อ ใค่มีนะ แต่ก่อนจานสมัยแต่ก่อนนี่เปิ้นบ้านไม้เนาะ บ้านไม้ บ้านไม้นี่เปิ้นจะมีเป๋นโคมขึ้นไปโดยเนี่ย โคมขึ้นไปก็จะไปแต่ไฟ แล้วมีแหมภาคนึ่งก็จะเลี้ยวขึ้นไป จะขึ้นไปบนตี้รับแขกเนี่ย ตี้ว่าเติ๋นเนี่ย ถ้าไปแหมหน่อย แต่ตางหลังบ้านก็ไปฮ้องว่าจา ชานเนี่ยล่ะ สมัยก่อนว่า สมัยก่อนนะ โอ้โห ได้หาบน้ำขึ้นน่ะ เอาโอ่งไว้ โอ่งน้ำอะ ตักน้ำใส่โอ่งไว้หั้น เอาไว้อาบก็ได้อะ เอาไว้ล้างถ้วยล้างจานก็ได้อะ เอาไปตี้ชานนั่นน่ะ โอ้ย สมัยก่อนสมบุกสมบันแต๊เนาะแม่พรเนาะ จ้า ตักน้ำก็เป๋นว่าเล่นน่ะ เออ หาบน้ำดู วันเนี่ยมันก็กี่รอบนะ แหมกำเนาะ แล้วว่าน้องเนี่ย พี่พร จ้า น้อง กับน้องสาวคนกลางเนาะ จ้า แบ่งหน้าตี้กั๋นหรอ น้องนี่จะอันล้างถ้วย แล้วก็ จ้า อันตักน้ำใส่หม้อ หม้อกิ๋นนี่นะ จ้า แล้วล้างหม้อข้าวหมาก แล้วน้องสาวคนกลางนี่จะอันหอบหลัว จ้า ตี้พ่อกับแม่ น้ำกิ๋นนะ ถ้าสมัยก่อนนั้นได้ไปหาบเอาหน้าวัดปู้นน่ะ มัน น้ำบ่อนั้นมันกิ๋นลำเนาะ มันหวานเนี่ย มันมี ถ้าจะมีแร่ธาตุอะ มันหวานลำ สมัยก่อนนี่มัน ก็บ้านน้องนี่เหรอ จ้า มันจะติดน้ำเหมืองเนาะ แล้ว จ้า อย่างเวลาขุดอะ มันมีตั้งเก้าต่อลงไปอะ โอ้ ครับพ่อ ต๋อนตี้เปิ้นยังบ่ได้ต่อตี้ติดกั๋น เฮาตกนี่นะ จ้า เออ เอาไว้ตางบนสุดเนี่ย กั๋นเฮาตกลงไปลุ่มนี่เนาะ จ้า มันน่ากลัวขนาดเลย ไปส่องผ่อ น่ากลัวจะหมด หัวผ่อมซ้ำอะ ลึก จ้า แต๊ลึกหลายอะ แล้วก็บ่หันมีเลย กว่าจะน้ำจะออกมาได้ ต้องรออยู่หั้นน่ะ รอน้ำออก รอน้ำใส จ้ะ ขนาดนั้น บางทีก็สายน้ำมันน่าลึกกั๋นเนาะ มันลึก นมัสการครับ แต่ก่อนเปิ้นจ้วยกั๋นลูก เนี่ย เปิ้นจ้วยกั๋น สามัคคีกั๋นน่ะ จะขุดน้ำบ่อนี่ก็จ้วยกั๋นขุดเนาะ แอ่งน้ำบ่ออะเนาะ แต่ก่อนเปิ้นจ้วยกั๋น เปิ้นเอากั๋นเลยอะเนาะ มีลูกเต้าใดก็จ้วยกั๋นหมดอะเนาะ ครับ นมัสการครับ ไอ้อย่าเปลี่ยนหื้อลูกเต้าหลงว่าไปเลย จ้างคนตี้มีความชำนาญก่ะ แต่ตังลุ่มมันได้มีอากาศเนาะ จ้า เนาะ มันลึกอะนะ บางทีนะ ลึกแต๊น่ะ น้ำบ่อ โอ้ ลึกแต๊เลย เก้าต่อนะ ไม่ใช่ธรรมดา พอเขาลงแล้ว แต่ก่อน ต่อตี้ 10 มันอยู่ตังบน อันนี้เผื่อเอาวันตักน้ำเนี่ย เปิ้นก็มีตี้ฝาปิดตังบน ก็จะเอาไม้สองอันเนาะ เอา จ้ะ แขวนตังบนหั้น แล้วก็เฮาเอาใจ๊สังกะสี เปิ้นแป๋งสังกะสีตังบนน่ะ เฮา จ้ะ เวลาจะตักน้ำเนี่ย ยู้สังกะสีไป ตักน้ำเสร็จก็ยู้สังกะสีมาปิด นี่ จ้ะ น้ำทุ่งก็มีตี้เกาะไว้อะ จ้ะ โอ้ ถ้ามันลึกนะ สายน้ำทุ่งนี่นะ เต็มขนาด บางทีเฮาก็ใจ๊อันนั้นก็ได้ ไม้อะ อ๋อ เมื่อก่อนเหมือนไม้ตี้มันเนี่ยอยู่บนน่ะ ก็ซอยลงไปนะ มีไม้นึ่ง โอ้โห นะ น้องจ๋ำได้ว่ามีอยู่เตื้อนึ่ง ตี้ป้อเปิ้นถามเมื่อต๋อนนั้นเฮาใจ๊น้อยล้ำเนาะ คือต้องยู้ไม้ ยู้ไม้ลง พอมันได้น้ำเนี่ย เฮาก็ค่อยดึง ดึง ค่อยๆ สาวขึ้นมา ก็ย่อยน้ำ โอย โอยอยู่ ดีกว่าเฮาอัน เอาน้ำทุ่งลงคว่ำ จ้ะ ยากเลยอันนะ โอ้ย โอ้ ถึง ยาก ทุ่ง อะ เมืองว่ามันคว่ำ ใหญ่ ใหญ่ คว่ำเนี่ย มันบ่ยอม เออ บ่ยอมคว่ำ แล้วแม่ลูนมาเขาสอนวิธีหื้อมันคว่ำเนี่ย ใดคว่ำเนี่ย เออ ก็ดีอยู่ ใจ๊ได้อยู่ แต่ก่อนมันเป๋นน้ำทุ่งตี้มันเขาใส่ขี้ย้าอย่างนั้นนะ เออ เออ เดี๋ยวมันมีอยู่ฮะ บ่มีละ เดี๋ยวมันหันมีแล้วนะ เดี๋ยวอะ มันมีอะเนาะ เจ้า บ่มีละ บ่เหมือนแต่ก่อน มันมี เมื่อก่อน ก๊อกน้ำ เมื่อก่อนนี่น้ำทุ่งนี่นะ ก็ตังบ้านตี้ ตังบ้านนะ ผอ.เพชรเนี่ยนะ เปิ้นแป๋งน้ำทุ่งขายอะ เข้ามาเจียงใหม่กำลำรถ ลำรถอะ เปิ้นใส่ขี้ย้าตวยนะน้องไหม เออ แม่น มันกั๋นบ่หื้อน้ำหัวเนาะ เจ้า น้ำหัว มันหัว นมัสการครับ เขาบ่แป๋งแล้ว โต๊ะตั้งนี่เขาก็บ่แป๋งเลยอะ เนาะ เขาบ่แป๋งแล้ว เขาเป๋นแป๋งน้ำประปาไปแล้วเนาะ ใจ๊น้ำประปานั่น ง่ายดีเนาะ ครับ นมัสการครับ เออ เออ เอาน้ำทุ่งน่ะไปแป๋งเครื่องประดับละ น้องไหม ปลูกต้นไม้อย่างเงี้ย เป๋นไม้ประดับนะ จ้า ก็จะมีน้ำทุ่งน้อยๆ เนี่ยค่ะ จ้า โอ้ เนาะ ก็มันอ้อยทำพวงกุญแจตี้มันเป๋นอะหยังนะ เดี๋ยวก่อน ตี้มันเป๋นฮูปเป็ดอะ จ้า เออ เดี๋ยวนี้แฮนด์เมด แฮนด์เมดขายดีอะจ้ะ เนาะ เออ โอ้ ได้เยอะมาก ทำได้เยอะ ถึงเวลาไปออกบูธก็ไปอะค่ะ จ้า จากสมัครจะรับกันแล้วค่ะ อ้ำ ใส่เสื้อก่อน เออ เดี๋ยวก่อนนะ เต้าเจี้ย อ๋อ เดี๋ยวก่อน เต้าเจี้ยปี้ก่อน จ้ะ ปี้พร ปี้พรก็อยู่ในสายเราวันนั้นน่ะ มีเจ้า ได้อยู่เจ้า จ้ะ อยู่ อยู่ จ้ะ อยู่ก่ะ อยู่ตวยกั๋นเนาะ นก นกมันบอกว่า นกมันอู้ได้ไง อยู่ก่อ วันนั้น บ่ได้อยู่เจ้า บ่ได้อยู่ บ่ได้อยู่ อ่ะ ปี้กรณ์เล่าเจื้อนี่บ่ได้อยู่เจ้า ก็มีอ้ายบุญส่งอยู่ แล้วก็อ้ายหนุ่ย น้อง ปี้ตองก้า ปี้ตองหื้อมา อ๋อ เออ ใส่แว่นอยู่ ปี้ตองนะ ปี้กรณ์ใส่อี้ จ้ะ นกมันอู้ได้เนาะ จ้ะ ก็เชิญเข้าบ้านก่อนค่ะ ก็สวัสดีค่ะ เชิญเข้าบ้านก่อนค่ะ แล้วก็คนเข้าบ้านมานักๆ บ่ฮู้เขาไปหยังหั้น ต๋อนแรกก็บ่ได้ฮู้เนาะ แล้วทีนี้ บ้านหลังหั้นเขาใช้เล่นท้ายหรือว่าเล่นหยังก็บ่ฮู้ คนเข้าบ้านนัก ถ้าคนไปลักบอกนกว่า ตำรวจมา ไปสอนมัน สอนมันอู้หื้อใหม่ ว่า เออ ตำรวจมา หล่นเลย คนตี้อยู่ตังในก็ปากั๋นหล่นออกมาก่ะ เออ นกมันบอกอะ ว่าตำรวจมาเหรอ แล้วมาแต๊ แล้วมาแต๊บ่ ไม่มาอีกหั้น มัน เขาลักสอนมัน เออ เขาลักสอนมันลู่ มันก็บอกต๋ามนั้น กะถ้ามันปากได้แล้ว ปะเฒ่าเขาลักสอนมันกำเดียวเต้านั้นน่ะ จ้ะ เออ มันอู้ได้มันก็ เออ ก็เหมือนนกตี้ออยได้มาเดี๋ยวเนี้ย มันฮ้องเจื้อตอกตอมันได้อะนะ จ้ะ มาถามมาใช้นะ มันจะว่าตวยเฮาเลยอะ เฮาว่า ว่าตวย ว่ากำใดว่าตวยน่ะ แล้วของคนแปลกหน้าตี้บ้านนี่มันจะส่งเสียงอะเน่อ ไอ้ปี้พรเนี่ยมึงเกยหันเนี่ย ไปเริ่มส่งเสียงละ แต่ถ้ามันเกยหันเรื่องนี่มันก็มาส่งเสียงสักอย่างอะ เออ พี่กรณ์บ่ฮับโทรมาเหรอ นมัสการครับ มีลูกสมุนเป๋นนกก็ดีไปอย่างเนาะ เนาะ เอาไว้โจรขโมยมันบ่เข้าบ้านน่ะ เนาะ มันส่งเสียง ฮู้นี่เลยอะ เนาะ ถ้าโจรเข้าบ้านนี่ โอ้ ต้องฮู้ละ ฮู้จากนก นกนี่จะว่าไปแล้วนี่เฝ้าบ้านดีกว่าหมา หมาน้องนี่บ่ได้เรื่องเลยพอน จ้ะ มันบ่เห่า นั่นเห่าอะ เออ ยิ่งถ้ามาหันหน้าเริงสะพายมันก็เห่า บาง พอ บางที สมัครมาบ้านมันเห่าอะ สมัครมาบ้านเห่าอะ ฮะ ฮะ ได้ยินเสียงเห่าก่ะ ฮะ เข้าใจ๋ได้นะ หมาบ้านน้าไหมฮะ เคยเห่าอาจารย์สมัครหรือเปล่า เคยอยู่ เคย เคยอยู่ เคยอยู่ แต่ เคยกี่รอบ ก็หยุด เหมือนมาคุยด้วยมั้ง คุยแล้วก็เราคุยกันไม่รู้เรื่องมั้ง ก็เลยกลับไป เอิ้นเห่าเหรอ เออ ตุ๊ตะวันยังเข้าไปในกรง เออ ถ้าปล่อยมามันจะกัดก่อ ถ้าบ่ฮู้จัก บ่คุ้น บ่เคย บ่หัน เดี๋ยวมันคุ้นเคยมันก็บ่เห่าเลย แต่นกนี่มันได้ แปลกหน้ามาปุ๊บนี่ มันจะฮู้ละ บ่ใจ้คนบ้านนี้นะ เออ จะส่งเสียงละ มันใจ้ขี้คบตวยอะ มันใจ้ขี้คบเนาะ เออ แม่น บางตั๋วถ้าเป๋นหมาไทยนี่นะ ถ้าหมาใดมาเห่านะ มันจ้างขี้คบอะ ถ้าหมาเห่านะ มันบ่ค่อยคบเนี่ย เจ้า ก็มันเห่าบ่ได้หรอก เจ้า ถ้าว่ามันหมาขี้คบมันโจ๊ะโละเข้าใส่อย่างเดียวอย่า มันจะเห่าลูก เจ้า หมาน้องมันตั๋วใหญ่ แต่ว่ามันบ่คบใผนะ เจ้า เขากั๋วมันกับมันตั๋วใหญ่ ตั๋วใหญ่ละ เออ เออ ตึงเข้าบ้านแต๊ว่า ถ้าเจ้าบ่ดีนะ เอาความใหญ่นี่น่ะ ดีเหรอ มาส่งกับข้าวนะ ถ้า จ้ะ มันหมาปล่อยนะ มันก็ยุบ นะ จ้ะ แล้วเปิ้นผู้ชายจัง ตี้ไหน ตี้ก็บ่เข้าไปแต่กั๋วอยู่ลูก กั๋วตั๋วใหญ่เหรอ เออ จริงมันเป๋นหยังเหอะ ยังครับ กั๋วบ่ได้ กั๋วความใหญ่ของมัน เอากั๋วความใหญ่มันน่ะ นมัสการครับ หมาเตี้ยนนั่นนะ ผมไปมาแล้ว ท่านคุณพิสมัยอะ มันบ่เห่า มันบ่นี่เลยอะ มันเดินไปคนเดียวมันน่ะ มันบ่นี่เลย มันบ่สนใจ๋เลยอะ เนาะ ครับ มันบ่เป๋นหยัง เนาะ มันบ่สนใจ๋ มันเดินเอาออกก๋ำลังก๋ายคนเดียวมันน่ะ มันบ่ใจ้สวก แล้วมันก็บ่ใจ้ของใผสักกำเตื้อ เออ มันก็มี มันบ่ได้ยินของใผหรอก ก็มาบางตั๋วนะ ข้างบ้านปู๊นน่ะ เวลามันถ้าจะโดนกดดันเนาะ มัดเปิ้นไว้ละ ไปไหนก็นี่ แล้วก็มัดเปิ้นไว้ แล้วก็เห่าดีนะ แล้วก็สวกเห็นนะ โอ้ เข้าใก้ก็บ่ได้ อันนั้นน่ะ ระวัง กะ ถ้ามันมัดไว้อะ มัน จ้ะ ได้มันต้องเครียดเนาะ จ้ะ มันเครียด ปลาเตียวแอ่วแม่แลงเงี้ย ปล่อย จ้ะ ปลาแอ่วแม่แลง แอ่วต๋ามถนนพ่อง จ้ะ ออกไปตางบ้านน้าดาวพ่อง เจ้า ถนนสายตี้บนหัวนี่นะ ขึ้นไปตางเหนือพุ้นเนี่ย สองสามตั๋วตวยกั๋นนะ แต่มันบ่ตันใจ๋ ดอลลาร์มันอ้วนเหลือเกิน ค่ะ อันได้แอ่วอีกก็ดีก่ะ มันบ่เครียดเนาะ อันนั้นมัดเปิ้นไว้วันค่ำจึงฮู้ ไถนาก็เห่า อันนั้น แล้วมีหั้นวันนึ่งเนาะ เขาก็บ่ฮู้นะ คนละ มันเกยเข้าสักเตื้อ มันนึกว่าหมามันบ่ซัวกะดะ เข้าไปใก้ เสียเข้าไปใก้ มันกระโดดวับใส่ข้างนอก โอ้โห ใช่ไหม โดนหมาโคบน่ะ ฮ้อง ฮ้องโอดฮ้องโอยหั้นน่ะ แล้วเสี่ยงชะตาหื้อเปิ้นปันนึ่งกั๋นนะ ก็ไปฉีดเนี่ย แล้วก็ อ๋อ จะเข้าบ้านเปิ้นนี่ก็ฮู้ หรือว่าโทรหาเจ้าของบ้านเนาะ ก่อนไปจักเตื้อ หมามันซัวกะกั๋ว แล้วเขาบอกคือว่า หื้อเขียนติดป้ายติดไว้หั้นน่ะ ว่าสุนัขดุอี้นะ เนี่ย อ๋อ เพลงนั้นก็ได้เหรอ ตี้เฟื่องฟ้าน่ะ อยากเข้าไปเจอเจ้าโจรน่ะ อาจ๋ารย์ครับ ถ้าบ้านไหนมีหมาดุนะ มันตึงเนี่ย ต้องเขียนหน้าบ้านว่าหมาดุอีก อ๋อ ครับ ขออาจ๋ารย์สมัครมีก่อเสี้ย เสี้ยก่ะ เนี่ย อันนี้ก็เผี้ยววัดกั๋นเนาะ วัดกับหมู่บ้านเนาะ ช่วยกั๋น เผี้ยวหญ้า ตัดหญ้า เผี้ยวขี้โค ถวายพระเจ้าอยู่หัวรัชกาลตี้ 10 เนาะ พรุ่งนี้ก็จะทำบุญตักบาตรตี้โรงเรียนบ้านเชิงดอยเนาะ เพราะว่าโรงเรียนจะปิดอีดอก เจ้า นิมนต์หลวงพ่อกับตุ๊เจ้าห้ารูป แล้วก็บิณฑบาตเสร็จก็จะ ท่าน ผอ. คุณครูนักเรียนละอ่อนก็จะมาตานเตียนพรรษาเนาะ ตี้บนวัดเนาะ เจ้า วันตี้ 30 ฮะ ตานเตียนเหรอ ละอ่อน ละอ่อนกับคุณครู ท่าน ผอ. เนี่ย โรงเรียนบ้านเชิงดอย ลุ่มวัด เห็นครูกับ อ๋อ นิมนต์เนาะ แล้วก็ ทางโรงเรียนก็ให้แม่หลวง แม่หลวงคนใหม่เนาะ ประชาสัมพันธ์ ให้มาร่วมกั๋น คนใหม่นี่เป๋นแม่ญิงว่าป้อจาย เจ้า เป๋นแม่ญิง จื้อเล่นจื้อตุ๊กตาก่ะ เป๋นแม่หลวง เป๋นแม่หลวงอะเนาะ แม่หลวง อ๋อ แม่หลวง โอ้ อันคนก่อนก็แม่หลวงจันตา จื้อเล่นเนาะ จ้า แม่หลวง ถาม ท่านบ่มี บ่ค่อยมีผู้ชายจ้ะ สมัคร มีคนเดียวอะ เขาก็เลยได้เป๋นเลย เห็นว่างั้นนะ เห็นศรัทธาบอกงั้นนะ หรือว่ามัน บ้านคนบ่หลาย มันมีตั๋วเลือก มีบ้านเหนือบ้านใต้กับบ้านบน ไอ้แถวฝายหินกับเผิกตางโรงเรียนเชิงดอยนะ ก็เห็นศรัทธาว่างั้นน่ะ ถ้ามีสองคน ศรัทธาก็เลือกเนาะ เลือกคนใดคนนึ่งกะ บ่ฮู้นะ เห็นว่ามีคนเดียวก็เลยได้เป๋นเนี่ย เห็น อ๋อ ก็ถ้ามันมีหลายก็ต้องเลือกกั๋นน่ะ มันมีคนแข่ง เอา ถ้ามีคนเดียวเหรอ เออ คนเดียวลูก บ่ฮู้นะ เป๋นกฎ เป๋นอันนี้ บ่ได้อยู่ นมัสการครับ บ่ได้อยู่ดูเนาะ ท่านใบฎีกาสมัครครับ ฮะ โอ้ ทิวทัศน์อันตี้วัดฝายหินนั้นจั๊กเหมาะเน่อ เนาะ ทิวทัศน์สวยงามครับ เนาะ หาตี้ไหนบ่ได้แล้ว เนาะ โอ้ งามขนาดเลยอะ ทิวทัศน์อะ เนาะ ครับ อย่าง เอ้า เดี๋ยวเวลาจะหมดละ เอาอย่าง เอา เอาอย่าง เอา อุ้มลุ้มบ่ อุ้มลุ้มเต้าบ่โอ ตกโบ๊ะ อุ้มลุ้มเต้าบ่โอ ตกโบ๊ะ ขี้จ๊าง ถูกต้องครับ เออ อุ้มลุ้มเต้าบ่โอ ตกโบ๊ะ ช้างชี้ อ๋อ ข้างชี้อะ ขี้จ๊างอะ เออ อะหยังอ้อ กิ๋นตางลุ่ม ขี้ตางบน กิ๋นตางลุ่ม ขี้ตางบน ครับผม อะไรแม่ อะหยังแม่พร จำได้ เต่า เต่าไม้อะ เต่าไม้อะ อ๋อ เต่า เต่า เต่าไม้ เออ เออ แม่กะ ขี้เดือนไส้เดือนว่ะ ฮะ ขี้เดือนไส้เดือนว่ะ ปกติว่า ขี้เดือน ขี้เดือนไส้เดือน เออ โอ้โห ปกติเขียนว่าอั้นน่ะ บางทีเป๋นหวยเองกะ บนนะ อย่างอ้อ แมงขี้สวก แมงขี้สวก ไปยุไปแยมันบ่ได้ มันสวกหยังน่ะ ไอ้หยังไง ตะขาบ ลิง ปิง ตะขาบ แมงป่อง ถูกต้อง มันสวกกะ มันนี่กะ บ่ฮู้นะ โอ้ แมงป่อง แมงป่องมัน ตี้มันมีครีมนั่นเหรอกะ เออ แมงวาวนั่นน่ะ แมงวาวน่ะ แมงป่องนั่นน่ะ เออ โอ้ คุณแม่ขา หางอะไรคะ หางต้องเกิกเดิกเนี่ยกะ มันชูครีมไว้เลยเนาะ ครีมข้องงับ ค่ะ โอ้ มันเหมือนไฟช็อตนะแม่พร ถ้าเอาโดนมันนะ จ้ะ มันเหมือนไฟช็อตอะ จุด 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 ชาหมดอะ โอ้ กะหัน ตี้มัน เอาโดนมันอะ ตี้มันเนี่ย โอ้ ระวังไปหื้อปู่มาตางเพจน่ะ นั่งลกจ้านี่ แมงวาวนักขนาดฮะ อีหว่า ว่านะ อันน้องเข้าใจ๋ว่าแมงวาวกับแมงป่องคนละอย่างนะ ไม่ใช่อะ ก็บางตี้ก็ฮ้องแมงป่องเหมือนกั๋น แต่ตางเฮานี่เฮาว่าแมงป่อง แมงป่องดินนั่นแหมอย่างนึ่งเนี่ย มันตั๋วมันน้อย กว่าไอ้ ตั๋วน้อยเนี่ย มันเป๋นหยังน่ะ มันว่าตั๋วน้อยแบบบ่ใหญ่นะเจ้า แมงป่องดินน่ะ เออ ตั๋วน้อย อันนั้นเน็ต ถ้าแมงเม่านะ มันใจ๊กิ่มมันหนีบหรอก อ๋อ เหมือนกั๋นครับ คนสมัยแต่ก่อนฮ้องอันเดียวกั๋นนะ แมงเม่ากับแมงป่องเนี่ย เนาะ พิษมันร้ายแรงเลย กัดเถิงต๋ายนะ เนาะ ต๋ายลูกเดียว เนาะ ครับ นมัสการครับ จะไปเจอตะขาบวิเศษเต้ แถวนั้นแท้ เออ มันสวกแถวนี้แต่ จังหันห้ามได้ก็งวบเข้ามาทันทีเลยว่ะ โอ้ สมัยก่อนตี้น้องปฏิบัติธรรมนักๆ เนี่ยนะ สวดมนต์ตึงวันเจ๊าแลงเจ๊าแลงนะ อันแม่น้องตื่นมาก็จะไปกั๋นแม่ริมตี 2 ช่วงเนี้ย ช่วงหน้าฝนเนี่ย แมงหมู่เนี่ยมันจะมาอยู่หน้าห้องน้อง แม่ก็ว่า แม่ก็ก๊อกๆ ประตู๋เนาะ ว่า ออกมาห้องน้ำพ่องก่อนน่ะ ก็ไปเข้าห้องน้ำต๋ามปกติ มันบ่ย่ำใส่แมง บ่โดนแมง หมู่นี้ตี้ก็ลูก เนี่ยเอาขว้างจะเป๋นหกเจ็ดตั๋วไปละ โอ้ เออ ตึงวันน่ะ แม่ก็ขี้ขว้างนะ มันถ้าจะชอบอากาศเย็นเนาะ มันถึงมาแถวนั้นน่ะ หน้าห้องน้ำอะเนี่ย แต่ว่าเฮาก็แผ่เมตต๋าตึงวันตึงวันเนี่ย เออ สวดมนต์นี่ สวดท่อ สวดมนต์ต๋อนตี 4 นะ ตึงวันน่ะ มันเป๋นกิจวัตรประจ๋ำวัน แล้วก็แม่แลงตวยเนี่ย ก่อนนอน บ่ได้จัดรายก๋านช่วงนั้นน่ะ ครับ นั่งเทพยดาสวดเนาะ นมัสการครับ เนี่ย จับมันน่ะ ไปสวนสัตว์อ่ะ สวนสัตว์เจียงใหม่เนี่ย คือมันเขาเลี้ยงอ่ะ เนาะ ไป อันนั้นมันเป๋นบ้านหลังเก่าจ้ะ เออ บ้านหลังเก่า บ่ใจ้บ้านหลังนี้ เป๋นบ้านหลังนี้มันก็ขึ้นบ่ได้แล้ว แล้วเขาก็บ่ได้ไปลงอยู่ลุ่มน่ะเนี่ย มันก็บ่ได้ปฏิบัติธรรมแบบนั้นแหมนั่นนะ ตรวจขนาดชนิดตี้ว่าหลายชั่วโมงนี่ก็นั่งเมินอยู่บ่ค่อยไหวเนาะ แต่ก่อนนี้ก็เท่าแจ้งมาหรือว่า เปิดฟังตวยแล้วก็เปิดฟังตี้ตั๋วเก่า เสียงตั๋วเก่าอะ กับคนบันทึกอะ แล้วก็มีเฮาท่องตวยกั๋นสองคนเนี่ย เออ อย่างเณรเนี่ย เณรสวดก็ เออ เณรก็บันทึกไว้ตวย แล้วก็ทีนี้แจ้งมาเฮาก็ท่องเปิดวิทยุ เอามาตวย จ้วยกั๋นเนี่ยเนาะ เออ เอา เหมือนกับ เอามันจัก เอาหื้อมันจักกั๋นนี่เนาะ แม่น เอาหื้อมันจักกั๋น แล้วมันเป๋นความฝังใจ๋ตวยนะ แล้วเฮาก็บ่ได้ลืมตวยเนี่ย มันทำหื้อเฮาบ่ลืม เฮียนอะหยังจบก็คือได้เลยเนี่ย โอ้ ม่วนนะ เฮียนอะหยังแล้วนี่คือได้เลยเนี่ย มีอะหยังแหมถาม เจ้า น อะหยัง อะหยังอ้อ ต๋ายบ่ฮู้เหม็น เป๋นบ่ฮู้หาย อะหยังอ้อ ต๋ายบ่ฮู้เหม็น เป๋นบ่ฮู้หาย เป๋น ต๋าย ต๋ายบ่ฮู้เหม็น เป๋นบ่ฮู้หาย เป๋นของเยียะกิ๋น เป๋นกับข้าว เป๋นเนี่ย เป๋นพืชอะ เป๋นพืช เป๋นสมุนไพรตวยนะ หั้น หั้น มันอยู่ในดินนู่นนะ อยู่ในดินนู่นนะ อยู่ในดิน ไอ้ ในดิน ครับ อยู่ในดินครับ อันนั้นเหรอ ไพลเหรอ ไพลหรือว่าปูเลยอะ เป๋นหัวมะลิกปิ๊กป๊อกนะครับ นมัสการครับ เออ ถั่วก่ะ ถั่วต่างๆ อะ ตี้อยู่ในดินอะ ถั่วเนาะ เป๋นสมุนไพรชั้นยอดเลยอะ กิ๋นเข้าไปแล้ว โอ้ บำรุงร่างกาย อืม หัวหอม ถูกต้อง หัวหอม เออ โอ้ หอมหัวกับหัวเทียมคนละอย่างเนาะ เอาหัวหอมกับกระเทียมคนละอย่าง กระเทียมมันขาว หอมแดงเนี่ยก่ะเนาะ หัวหอมอะ หอมแดง หัวหอม หัวหอมแดงเนี่ย เจ้า เออ มาสักหนึ่งกำถามสุดท้ายป่ะ เจ้า ปิ๊กวัดละก่ะ เจ้า ไวเนาะ กำเดียว ปิ๊กละก่ะเนาะ ก่ำลัง 6 โมงแลงอยู่น่ะ เออ ก่ำลัง 6 โมง โอ้ ก่อนแล้วนี่จ๋าต้องปิ้นนะ ก่อนแล้วนี่จ๋าต้องปิ้น เดือนสามร้องอี เดือนสี่ร้องบา ฮะ เดือนสามร้องอี เดือนสี่ร้องบา เป๋นอันเนี่ย เป๋นผลไม้นะ เป๋นสัตว์หรือว่าเป๋นของใช้ เป๋นผลไม้ เป๋นอันเนี่ย อ๋อ เป๋นไอ้ของคนเมืองอะ มันจะฝักยาวๆ นะ ผักอีหืมกับขอนก้อม ครับผม อ๋อ มันเป๋นจะใดครับ ผักอีหืม ก็มันออกยอดมา เขาเรียกว่ายอดผักอีหืม อ๋อ เพราะว่ามันเป๋นฝักมาของเขา บอกขอนก้อม อ๋อ ถ้าเป๋นภาษาไทยว่าจะใดครับ มะรุม มะรุมเหรอ มะรุม ภาษาไทยก็จะเป๋นยอด จะเป๋นยอดหรือว่าเป๋นฝักของมะรุมหมดอะ แต่ตางเหนือเฮานี่บ่ได้ เหนือเฮา แยก แยกท้องเนาะ เออ แกงผักอีหืมเนี่ย เออ นมัสการ เออ แล้วก็ เออ ก้อมนี่แก๋งลำ แก๋งบ่าขอนก้อมนี่อันจะลำเน่อ เนาะ อันนั้น เออ อันใส่ไข่ตวยเนาะ ใส่ไข่ ใส่ปลาแห้งนี่ก็ได้เนาะ เนาะ โอ้ ผักอีหืมอ่ะ ตี้ตางบ้านผมนี่ก็มีเน่อ ต้นผักอีหืมอ่ะ โอ้ แต่ก่อนกิ๋นนักขนาดอะ มันมีหลายต้น เนี่ย ตางบ้านผมเนี่ย เนาะ โอ้ เหมาะขนาดอะ เนาะ ครับ ครับ นมัสการครับ ครับ นึกว่ามักกะลาบ เจ้า สำหรับวันนี้ก็ต้องขอบคุณพระอาจารย์พระครูสมุห์ วิศวัตร วรกิจโจ ผู้อำนวยการสถานีที่เมตตาเวลากับรายการธรรมะคลายเครียดของเฮานะเจ้า ขอบคุณพระอาจารย์พระครูปฏิกาสมัคร ญาณสีโล ค เจริญพร ตี้เลือกเพลง พี่สบาย ในภาพโทรศัพท์ หื้อกับหมู่เฮาตังหลาย ได้ฟังกั๋นนะเจ้า เปิดเพลงตวยนะเจ้าเนาะ ขอบคุณอาจ๋ารย์อรปุญญานันท์เจ้า ครับ มาช่วยในรายการวันนี้จ๋นจบรายการนะเจ้า คนตี้สองตวยนะเจ้า ณัฐนันท์ มโนคำ เจ้า ทีมงานท่านนึ่งตี้อยู่จ๋นจบรายการนะเจ้า สำหรับข้าเจ้าวันนี้พี่สมัย สุริโยดรเจ้า ตี้ดำเนินรายการจ๋นนาทีสุดท้ายแล้วนะเจ้า วันนี้บุญฮักษาเตวดาคุ้มครอง พระรัตนตรัยปกป้อง คุณผู้ฟังทุกคนมีแต่ความสุขนะเจ้า เฮาจะมาพบปะกั๋นใหม่เสาร์อาทิตย์หน้า สำหรับวันนี้สวัสดีเจ้า เจ้า สวัสดีเจ้า สุภาษิต ทชา อิสโย ฤๅษีทั้งหลายมีสุภาษิตเป็นธงชัย ค่ำคืนนี้ก็ไหว้พระสวดมนต์ หลับเป็นสุข ตื่นเป็นสุข ขอกราบนมัสการและเจริญพร ครับ ก็ขอหื้อศรัทธาญาติโยมหลับดีฝันดีเน่อเนาะ อย่าลืมเข้าวัดฟังธรรมช่วงพรรษา ตลอด 13 วันพระ 13 วันศีลเน่อ ศรัทธาญาติโยม ขอคืนนี้หลับดีฝันดีเหมือนกั๋นจุ๊ผู้จุ๊คน อายุ วัณโณ สุขัง พลัง